హరే కృష్ణ భక్తులందరికీ ఈరోజు 7వ అధ్యాయంలో ఉన్నాము. జ్ఞాన విజ్ఞాన యోగం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తివేదాంతస్వామి ఇతి నామినే. నమస్తే సారస్వతీ దేవి గౌరవాణి ప్రచారిణే నిర్విశేషశూన్యవాది పాశ్చాత్యదేశధారిణే. హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌరభక్త బృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. శ్రీ భగవానువాచ. సో జ్ఞాన విజ్ఞాన యోగము అంటే, జ్ఞానము అంటే నాలెడ్జ్ అన్నది మన అందరికీ తెలుసు. విజ్ఞానము అంటే ఆ నాలెడ్జ్ని ప్రాక్టికల్గా మనం అమలులో పెట్టడం, ప్రాక్టికల్గా దానిని అనుభూతి దానిని యాక్చువల్గా ఫాలో అవ్వటం, దానిని విజ్ఞానము అంటారు. అనుభవపూర్వకంగా ఆ జ్ఞానాన్ని అర్థం చేసుకోవటం విజ్ఞానం. అది జ్ఞానానికి విజ్ఞానానికి మధ్య ఉన్న డిఫరెన్స్. జ్ఞానం అంటే థియరీ అనుకోవచ్చు, విజ్ఞానం అంటే ప్రాక్టీస్ అనుకోవచ్చు. శ్రీ భగవానువాచ. మయ్యాసక్తమనః పార్థ యోగం యుంజన్మదాశ్రయః అసంశయం సమగ్రం మాం యథా జ్ఞాస్యసి తచ్ఛృణు. ఎవరైతే నా మీద ఆసక్తి పెట్టి ఉంచి ఈ యోగంలో ఆశ్రయులై ఉంటారో, అంటే ఈ యోగాన్ని ఆశ్రయించి అందులో స్థితులై ఉంటారో, ఏ యోగాన్ని భగవంతుడి మీద ఆసక్తిని ఉంచి ఆ యోగంలో ఆశ్రయులై ఉంటారో, స్థితులై ఉంటారో, అసంశయం సమగ్రం మాం, అసంశయం నిస్సందేహంగా, సమగ్రం పూర్తిగా మాం నన్ను యథా జ్ఞాస్యసి ఈ విధంగా నన్ను తెలుసుకోగలుగుతారో, ఏ రకంగా నన్ను పూర్తిగా తెలుసుకోగలుగుతారో తచ్ఛృణు చెప్తాను, విను అని అంటున్నారు. తచ్ఛృణు అంటే అది విను అని అర్థం. శృణు అంటే వినడం. సో భగవంతుడు ఏమంటున్నారు? ఓ పార్థ అంటే పృథక్ కుమార కుంతిపుత్ర, మనస్సు నా మీదే నిలిపి నన్నే ఆశ్రయించి ధ్యానయోగాన్ని ఆచరిస్తూ ఎవరైతే సందేహం లేకుండా ఈ విధంగా సమగ్రంగా నన్ను తెలుసుకోగలుగుతారో నీకు వివరిస్తాను, ఇప్పుడు విను. జ్ఞానం తేహం సవిజ్ఞానం ఇదం వక్ష్యామ్యశేషతః యజ్ఞాత్వా నేహ భూయః అన్యత్ జ్ఞాతవ్యం అవశిష్యతే. సో జ్ఞానము అంతా కూడా నీకు ఇప్పుడు విజ్ఞానంతో సహా, జ్ఞానము విజ్ఞానము ఈ రెండు థియరీ ప్రాక్టీసులు కూడా నీకు ఇప్పుడు మొత్తం కంప్లీట్గా నీకు అశేషత అంటే ఏమీ మిగలకుండా నీకు మొత్తం చెప్తాను. వక్ష్యామి అంటే చెప్తాను. ఈ జ్ఞానాన్ని విజ్ఞానాన్ని మొత్తం అంతా కూడా కంప్లీట్గా నీకు ఇప్పుడు చెప్తాను. యజ్ఞాత్వా నేహ భూయః, ఈ జ్ఞాత్వాన్ని తిరిగి మళ్ళీ నువ్వు తెలుసుకున్న తర్వాత, ఈ జ్ఞానాన్ని నువ్వు తెలుసుకున్న తర్వాత భూయః మళ్ళీ అన్యత్ జ్ఞాతవ్యం, వేరే జ్ఞానం ఏమీ కూడా నీకు ఇంకా అవశిష్యతే తెలుసుకోవాల్సిన అవసరం ఇంకా లేదు అని చెప్తున్నారు. సో నేను ఇప్పుడు నీకు జ్ఞాన విజ్ఞానాలతో పాటుగా ఈ ఆధ్యాత్మిక జ్ఞానం అంతా కూడా పూర్తిగా చెప్తాను. దీనిని గనక నువ్వు గ్రహించావంటే ఇంక ఈ లోకంలో నువ్వు తెలుసుకోవాల్సిన విషయం ఇంకేది కూడా లేదు అని ఈ శ్లోకానికి అర్థం.
మనుష్యాణం సహస్రేషు కశ్చిద్యతతి సిద్ధయే యతతాం అపి సిద్ధానాం కశ్చిన్మాం వేత్తి తత్వతః. ఎంతోమంది వేల మంది మనుషులు ఉన్నారు. ఈ వేల మంది మనుషులలో ఏ ఒక్కరో యోగ సిద్ధి కోసం ప్రయత్నిస్తారు, అంతే కదా. ఎంతోమంది మనుషులు ఉన్నారు, వాళ్ళలో ఎవరో ఒకళ్ళు మాత్రం యోగ సిద్ధి కోసం ప్రయత్నిస్తారు, కొంతమంది మాత్రం యోగ సిద్ధి కోసం ప్రయత్నిస్తారు, 1,000 మందిలో ఒకళ్ళు ఇద్దరు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళలో కూడా యతతాం అపి సిద్ధానాం, అలా ప్రయత్నించిన వాళ్ళలో కూడా సిద్ధత్వం పొందిన వాళ్ళు కశ్చిన్మాం వేత్తి తత్వతః, ఎక్కడో ఒకళ్ళు నన్ను తెలుసుకున్న వాళ్ళు ఎక్కడో ఒకళ్ళు మాత్రమే ఉంటారు. అలా ఎంతోమంది మనుషుల్లో ఏ ఒక్కరో యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు ఏ ఒక్కరో ఉంటారు అని చెప్తున్నారు. ఇక్కడ ఉదాహరణగా మరి వేల మంది అంటే చాలామంది, ఇప్పుడు ఒక రన్నింగ్ రేస్ ఉందనుకోండి, లేదంటే ఒలింపిక్స్ ఉన్నాయనుకోండి, ఎంతోమంది ప్రపంచం అంతా ముందు ప్రయత్నం చేస్తే కొంతమంది సెలెక్ట్ అవుతారు అందులో పాల్గొనటానికి. మరి ఆ సెలెక్ట్ అయిన వాళ్ళల్లో కూడా ఎవరో ఒక్కరే మరి కంప్లీట్గా విజయాన్ని సాధిస్తారు. ఆ ఎగ్జాంపుల్ ఇస్తున్నారు. అదేవిధంగా ఎంతోమంది యోగసిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించిన వాళ్ళల్లో కూడా పరిపూర్ణత అలా ప్రయత్నించి కొందరు పరిపూర్ణతను సాధిస్తారు. వాళ్ళలో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు ఏ ఒక్కరూ ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ ఒక విషయం, మనం భక్తి యోగం స్టార్ట్ చేసాం, సెవెంత్ అధ్యాయంలో ఉన్నాము. ఈరోజు నుంచి భక్తి యోగము. నిన్న మనం 6వ అధ్యాయమైన అష్టాంగ యోగాన్ని పూర్తి చేశాము. ఈ అష్టాంగ యోగంలో చివర్లో భగవంతుడు మరి ఈ తపో విధానం అంటే అష్టాంగ యోగం కన్నా కర్మయోగం అంటే పనుల ద్వారా మోక్షాన్ని సాధించటం కన్నా మరి చివరిగా మనం చూడబోయే లాస్ట్ 6 చాప్టర్స్ అయిన జ్ఞానయోగం కన్నా కూడా ఈ ధ్యానం గొప్పది, కాబట్టి నువ్వు ధ్యాన యోగివి కమ్ము అని అర్జునుడికి చెప్పటం జరిగింది. అంటే ఈ భక్తి మార్గంలో ఉండి ఆ ధ్యానం అనేది ధ్యానము అంటే కూర్చుని తపస్సు చేయటమే కాదు, ధ్యానము అంటే ఆ యోగ స్థితి అంటే భక్తితో భగవంతుణ్ణి స్మరించటము. సో ఆ ధ్యానము మార్గము అదే భక్తి మార్గము. సో కాబట్టి భగవంతుడు అర్జునుడికి నిన్న ఈ భక్తి యోగానికి ముందు ఒక ఇంట్రొడక్షన్గా మనకు ఆల్రెడీ ఈ ధ్యాన యోగం అన్నిటికంటే బెటరు అన్న విషయం చెప్పారు. ఈరోజు ఈ 7th చాప్టర్ భక్తి యోగంలో మొట్టమొదటి చాప్టర్ అనమాట. 7, 8, 9, 10, 11, 12 ఈ 6 అధ్యాయులు భక్తి యోగం. సో ఈరోజు 7th చాప్టర్ మనం ఫస్ట్ చాప్టర్ ఆఫ్ భక్తి యోగా చూస్తున్నాము. ఈ చాప్టర్లో మనం అంటే ఏమేమి చదువుతాము అన్నది కూడా అంటే ఏ శ్లోకాలు లేదన్నది కూడా ఒకసారి చూద్దాము. సో భగవంతుడి గురించిన ఆ జ్ఞానం అంతా కూడా ఏమిటన్నది 1st to 3rd శ్లోకాస్లో చూస్తాము. అవే ఇప్పుడు మనం ఇక్కడ చూసాము. భగవంతుడి వైభవం ఏది, నా మీద నిలిపి నన్ను ఆశ్రయించి ధ్యాన యోగాన్ని ఎవరైతే ఆచరిస్తూ సందేహం లేకుండా సమగ్రంగా నన్ను తెలుసుకోవచ్చో ఈ విధంగా నీకు వివరిస్తానని చెప్పారు 1st శ్లోకంలో. ఈ జ్ఞాన విజ్ఞానాలతో పాటుగా భౌతిక ఆధ్యాత్మిక జ్ఞానాన్ని కూడా నీకు సంపూర్ణంగా చెప్తాను, దీనిని గ్రహిస్తే ఇక నువ్వు తెలుసుకోవాల్సింది ఏదీ లేదని 2nd శ్లోక. 3వ శ్లోకాల్లో ఎన్నో వేల మంది మనుషుల్లో ఏ ఒక్కరూ యోగ సిద్ధి కోసం ప్రయత్నిస్తారు. అలా ప్రయత్నించి పరిపూర్ణత సాధించిన వాళ్ళల్లో కూడా నన్ను నిజంగా తెలుసుకున్న వాళ్ళు ఎవరో ఒకరు ఉంటారు అన్నది ఈ 3 శ్లోకాల్లో చూసాం. అవి
భగవంతుని గురించి తెలుసుకోవటం వల్ల మనకు వచ్చేటటువంటి బెనిఫిట్ అక్కడ తెలుస్తుంది. ఇప్పుడు నెక్స్ట్ 4వ శ్లోకం నుంచి 12వ శ్లోకం వరకు భగవంతుని గురించిన జ్ఞానము, ఆయన భగవంతుడి యొక్క శక్తులు, మహిమలు, వైభవాలు చూస్తాం ఇప్పుడు 4 నుంచి 12 వరకు. సో అవేమిటో చూద్దాం. భూమిరాపో నలో వాయు ఖం మనో బుద్ధిరేవ చ అహంకార ఇతి యం మే భిన్న ప్రకృతిరష్టధా. భూమి, ఆపో అంటే నీరు, నలో వాయువు అంటే వాయువు అంటే గాలి, ఖం అంటే ఆకాశం, మరి మనస్సు. సో భూమి, వాయువు, ఆకాశము, నలో అలో అంటే అగ్ని, ఈ 5 పంచభూతాలు, మనో మనస్సు, బుద్ధి ఏవచ బుద్ధితో సహా అహంకారం కూడా కలుపుకుని ఇతీయం మే ఇవన్నీ కూడా మే భిన్న నా యొక్క భిన్న ప్రకృతిలు ఈ 8 అష్టధ అంటున్నారు. అంటే భూమి, నీరు, అగ్ని, గాలి, ఆకాశం, మనస్సు, బుద్ధి మరియు అహంకారం అని 8 ఉన్నాయి. భూమి, నీరు, అగ్ని, గాలి, ఆకాశం 5 పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి, అహంకారం ఈ 3 కలిపితే 5 + 3 8. ఈ 8 విధాలుగా నా మాయాశక్తి విభజింపబడింది అని చెప్తున్నారు. సో ఇదంతా కూడా మన యొక్క శరీరం ఇప్పుడు పంచభూతాలతో తయారు చేయబడిందని చెప్పుకున్నాము. అది ఇక్కడ మన భౌతికంగా ఉరికినే మన పంచభూతాలు సూచించటానికి ఈ చిత్రంలో మనం నీరు, అగ్ని, ఆకాశము, మరి భూమి ఇవన్నీ కూడా మన శరీరం మీద ఉన్నట్లుగా సూచిస్తున్నారు. అర్థం ఏమిటి అంటే శరీరం పంచభూతాలతో తయారు చేయబడింది అని. తర్వాత లోపల మనకు కనిపించని ఇది భౌతిక శరీరం అంటే కనిపించేది, దానిని సూక్ష్మ శరీరము స్థూల శరీరము అంటాం. అలాగే కనిపించని శరీరం కూడా ఉన్నది మనకు, అదేమిటి సూక్ష్మ శరీరం. సూక్ష్మ శరీరంలో ఏమున్నాయి, మనస్సు, బుద్ధి ఇవి ఉన్నాయి. సో అది సూక్ష్మ శరీరం. సో మనస్సు, బుద్ధి, అహంకారము ప్లస్ ఈ 5 పంచభూతాలు కలిపి ఈ 8 కూడా నా మాయాశక్తియే ఈ రకంగా విభజింపబడింది అని చెప్తున్నారు. సో పంచభూతాలైన మనస్సు, బుద్ధి, అహంకారమైన అంతా కూడా భగవంతుడి యొక్క ఈ భౌతిక ప్రపంచపు మాయాశక్తియే. మాయాశక్తి అని ఎందుకు అంటాము అంటే భౌతిక ప్రపంచంలో ఏదైనా అంతా కూడా భగవత్ శక్తియే, అన్నీ భగవంతుడి యొక్క శక్తియే. మాయ అని ఎందుకు అంటాము అంటే ఈ భౌతిక ప్రపంచం అంతా కూడా ఈ సత్వరజ స్తమో గుణాలతో నిండి ఉండి ఈ స్పిరిచువాలిటీ అనేది ఇక్కడికి వచ్చిన ప్రతి ఒక్కరికి పోగొట్టేసి ఈ భౌతిక ప్రపంచపు అట్రాక్షన్లో పడేటట్టు చేస్తుంది. కాబట్టి మాయ అని అనవచ్చు. ఈ సత్వరజ స్తమో గుణాలనే మాయ అని అంటాము. అవే ఈ దీనికి కారణం అవే. కాబట్టి ఆ తర్వాత మరి పర్మనెంట్గా ఉండేది కాదు, ఇది అంతా మాయ. అసలు ఉన్నదెవరు అంటే ఆధ్యాత్మికత, భగవంతుడి ప్రపంచం. ఈ ప్రపంచంలోకి వచ్చి మనం ఇదేదో నిజమని ఈ క్రియేషన్ అంతా ఈ సృష్టిలో ఉన్నటువంటిదంతా చూసి మాయలో పడిపోయి ఇక్కడే ఇక ఈ మిజరీలో ఇక్కడ భౌతిక వాంఛలు తీర్చుకోవటాని కోసం కొట్టుమిట్టాడుతూ ఇందులో పడిపోయి ఈ మాయలో మనం ఈ జనన మరణ చక్రంలో చుట్టుకుంటాం. ఇది నిజం కాదు, భగవత్ ప్రపంచమే నిజమైనది అనే విషయం మర్చిపోయి ఈ మాయా ప్రపంచంలో ఉంటూ ఈ కోరికలకు బానిసలమవుతూ అవి తీర్చుకోవటానికి ఎన్నో బాధలు పడుతూ దుఃఖానికి గురి అవుతూ తీరకపోతే దుఃఖము, ఈర్ష్య, ద్వేషము, కోపము ఇలాంటి అనవసరమైన ఐషడ్వర్గాలు అంటే పనికిరాని చెడు గుణాలన్నీ కూడా అలవర్చుకుంటూ దుఃఖానికి కారణమవుతూ ఈ జన్మలోనే కాక ఆ ఫీలింగ్స్తో ఆ కర్మలతో మళ్ళీ జన్మ కూడా ఎత్తుతూ బాధపడుతూ ఉంటాము. అందుకనే దీనిని మాయా ప్రపంచం అని అన్నారు. నిజమేమిటో మర్చిపోయేటట్లు చేసేటటువంటి మాయ ఈ ప్రపంచంలో ఉంది. ఏది నిజం అంటే ఆధ్యాత్మిక ప్రపంచం, భగవత్ సన్నిధి, అది నిజమైనది. ఇదంతా కూడా మనకు భౌతికం, మాయం అని దీని యొక్క అర్థం అన్నమాట. సో ఎనీవే ఇక్కడ ఈ 8 కూడా ఏది పంచభూతాలు 5 మనసు, బుద్ధి, అహంకారం కూడా భగవంతుడి యొక్క మాయాశక్తి. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్.
సో ఇప్పుడు నేను చెప్పిందంతా కూడా అపర ప్రకృతి అంటున్నారు. ఈ 8 కూడా ఈ పంచభూతాలు ప్లస్ మనస్సు, బుద్ధి, అహంకారము అపర ప్రకృతి. కానీ జీవరూపంగా నేను ఈ జగత్తంతా కూడా వ్యాపించి ఉన్నటువంటి నా ఇంకొక రకమైన ప్రకృతి ఉన్నది, అది ఇంతకంటే మేలైనదని తెలుసుకో అని చెప్తున్నాను. జీవరూపం అంటే ఏంటి? చైతన్యం, లైఫ్ అన్నమాట. మరి ఇప్పుడు మన బాడీ ఉన్నది, ఈ బాడీకి జీవం, చైతన్యం లేకపోతే ఇంకెందుకు పనికి వస్తుంది బాడీ? ఇంకా పనికిరాదు. కాబట్టి ఈ చైతన్యం అనేది ఈ భగవంతుడి యొక్క సుపీరియర్ ఎనర్జీ, ఇంకా హయ్యర్ ఎనర్జీ అన్నమాట. ఈ పంచభూతాలు ఇవన్నీ కూడా భగవంతుడి ఎనర్జీ అయినప్పటికీ అవి ఈ చైతన్యంతో కంపేర్ చేస్తే అవి తక్కువ ఎనర్జీ కింద లెక్క. ఆయన భౌతిక శక్తిలో తక్కువ ఏది అంటే ఈ పంచభూతాలు ఇవన్నీ. అందుకే వాటిని అపర ప్రకృతి అని అన్నారు. ఇకపోతే మరి ఈ చైతన్యం సర్వత్రా ఉన్నది. చైతన్యం మనలోనే కాదు, మరి చుట్టూ చూసే జంతువులు కానీ, పక్షులు కానీ, మరి నీటిలో సంచరించే చేపలు లాంటివి కానీ, మరి దేనిలో చూసినా అక్కడి చెట్లలో కానీ, పుట్టలలో కానీ, దేనిలో అయినా సరే చైతన్యం అనేది ఉన్నది. ఆ చైతన్యం లేకపోతే మరి చెట్టు అయినా సరే చనిపోతుంది. అలాగే అది ఆ చైతన్యం దేనినైతే ప్రాణంతో ఇలా ఉండేటట్లుగా విరాజిల్లేటట్లు చేసే చైతన్యం ఉంటుందో ఆ చైతన్యం భగవంతుడి యొక్క సుపీరియర్ ఎనర్జీ. ఆయన శక్తిలో ఇంకా ఉన్నత శక్తి అన్నమాట అది. ఆ శక్తిలో తక్కువ శక్తి ఏది అంటే పంచభూతాలు, మరి ఈ మనసు, బుద్ధి, అహంకారం. అంటే పైకి కనిపించే ఆకారము. దేనికైనా ఏదైనా ఆకారం ఉంటే పంచభూతాలతో తయారవుతుందని చెప్పుకున్నాం కదా. ప్రతి ఏదైనా జంతువు అయినా, మనిషి అయినా, పక్షి అయినా, మరి చేపైనా, ఎవరైనా, చెట్టు అయినా, పుట్టైనా ఆకారం ఉంది, కంటికి కనపడుతోంది. కాబట్టి అవన్నీ కూడా పంచభూతాలతో తయారయ్యాయి. అవి పంచభూతాలే కాకుండా వాటన్నిటికీ ఇప్పుడు మనందరికీ ఈవెన్ జంతువులకి, పక్షులకు కూడా మనసు, బుద్ధి ఇవన్నీ ఉన్నాయి. కాబట్టి ఇవన్నీ కూడా పైకి కనిపించే ఆకారము, వాటిలో కనిపించని శరీరం, సూక్ష్మ శరీరం, ఇవన్నీ కూడా భగవంతుడి శక్తిలో కొంచెం తక్కువ శక్తి. అది భౌతికంగా శరీరానికి సంబంధించినటువంటి శక్తి. ఇక లోపల ఆ చైతన్యం అనేది ఉండాలి. భగవంతుడి యొక్క ఆత్మ ద్వారా మనకు చైతన్యం వస్తుంది. కాబట్టి ఆ చైతన్యం అనేది భగవంతుడి యొక్క ఉన్నత శక్తి. అది మనలోనే కాదు, ఈ ప్రపంచమంతా, ఈ జగత్తంతా కూడా ఆవహించి ఉన్నది భగవంతుడి యొక్క ఆ ఉన్నత శక్తి చైతన్య రూపంలో. చైతన్యం లేకపోతే ఏది పనిచేయదు. మనం పనిచేయం, పక్షి పనిచేయదు, జంతువు పనిచేయదు, మరి చేపైన పనిచేయదు, చెట్టు కూడా చైతన్యం లేకపోతే ఉండదు. కాబట్టి ఆ లోపల ఉన్న ఆ చైతన్యం దేనికైతే జీవాన్ని పోసి కదిలి ఫంక్షన్ అయ్యేటట్లుగా చేస్తోందో ఏ జీవినైనా అది చైతన్యం. ఆ చైతన్యం భగవంతుడి యొక్క ఉన్నత శక్తి అని చెప్తున్నారు. కాబట్టి అర్జున, అప్రేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్ అని ఇక్కడ చూసాము. అంటే ఏమిటంటే మహాబాహులున్న అర్జున, వీటికి పంచభూతాలు, సూక్ష్మ, తర్వాత మనస్సు, బుద్ధి, అహంకారం, ఈ 8టికి అన్యంగా ఇంకొక వేరే రకమైన ప్రకృతి ఉపయోగించుకుని ఈ జీవులన్నీ కూడా నా యొక్క ఉన్నతమైన శక్తి ఇంకొకటి ఉన్నది అని చెప్తున్నారు. ఈ చైతన్యము, ఆ శక్తి. సో భగవంతుడి యొక్క శక్తులు చూస్తున్నాం అన్నమాట. ఇక్కడ చెప్తున్నారు. ఒకటి ఆయన యొక్క అపర ప్రకృతి మాయ 8, పంచభూతాలు 5 ప్లస్ మనసు, బుద్ధి, అహంకారము ఆయన శక్తులలో కొంచెం తక్కువ శక్తి. ఇకపోతే భగవంతుడి ఉన్నత శక్తి ఏమిటి అంటే ఈ సర్వత్రా వ్యాపించి అందరిలోనూ సర్వత్రా ఈ ప్రపంచంలో వ్యాపించి ఉన్న ఆయన చైతన్యం అనేటటువంటి శక్తి. అది ఉన్నత శక్తి అని చెప్తున్నారు. సో జీవరూపంలో అంటే చైతన్య రూపంలో ఈ జగత్తంతా ధరిస్తున్న ఇంకొక ప్రకృతి ఇంతకంటే ఉన్నతమైనదని తెలుసుకో.
ఏతద్యోనీని భూతాని సర్వాణీత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. నా ఈ రెండు ప్రకృతుల నుంచే, సో ఆ ఉన్నత ప్రకృతి, కొంచెం తక్కువ ప్రకృతి రెండు ఉన్నాయి. ఈ రెండింటి నుంచే సమస్త జీవరాశులు కూడా పుడుతున్నాయి. అందుకనే ఈ సమస్త జగత్తు పుట్టడానికి అంటే క్రియేట్ అవ్వటానికి కానీ అంతం కావటానికి కానీ నేనే కారణం అని తెలుసుకో అని చెప్తున్నారు. అంటే భగవంతుడి యొక్క శక్తితోనే ఈ ప్రపంచం అనేది ఉద్భవిస్తోంది. ఆయనే ప్రతి ఆకారం ఏదున్నా ఆయన శక్తితోనే ఆకారం వస్తోంది. అవి ప్రాణంతో పనిచేస్తున్నాయి అంటే అది ఆయన ఉన్నత శక్తితో జరుగుతోంది. కాబట్టి ఈ సృష్టిలో అన్నీ కూడా భగవంతుడే సాధ్యపడేటట్లు చేస్తున్నారు. కాబట్టి ఈ సమస్త జగత్తు ఆవిర్భవించటానికి, క్రియేట్ అవ్వటానికి కానీ అంతం అవటానికి కానీ రెండిటికీ కూడా నేనే కారణమని తెలుసుకో అని చెప్తున్నారు. మత్తా పరతరం నాన్యత్ కించిదస్తి ధనంజయ మయి సర్వమిదం ప్రోతం సూత్రే మణిగణా ఇవ. సో మత్తా పరతరం నాణ్యత్ కించిదస్తి ధనంజయ అంటే నా మయి సర్వమిదం ప్రోతం సూత్రే మణిగణ ఇవ. సో నాకంటే శ్రేష్టమైనటువంటి సత్యం ఇంకొకటి లేదు. ముత్యాలనన్నిటినీ కూడా ఒక హారం గనక హారం రూపంలో దారం ఎలా అయితే నిలుపుతుందో ఈ జగత్తంతా కూడా నా మీద ఆధారపడి ఉన్నది. సో దారం మీద ఎలా అయితే ముత్యాలన్నీ ఆధారపడి ఇక్కడ మనకు ఒక హారంలాగా కనిపిస్తున్నాయో, మరి దారం లేకపోతే అన్నీ చెల్లాచెదురైపోతాయి, అక్కడ హారం ఉండదు, ఏమీ ఉండదు. అదేవిధంగా ఈ ప్రపంచం కూడా ఈ భగవంతుడి మీద దారం గనక ముత్యం గనక ముత్యాల దారం మీద ఆధారపడి ఒక హారం రూపంలో ఎలా అయితే ఉన్నాయో ఈ ప్లానెట్స్ కానీ ఈ ప్రపంచం ఈ గ్రహాలన్నీ కూడా భగవంతుడి మీద ఆధారపడి ఈ రకంగా ఈ జగత్తు రూపంలో నడుస్తోంది అని చెప్తున్నారు ఈ శ్లోకంలో. సో ఇదంతా భగవంతుని యొక్క మహిమలు వైభవాలు మనం ఈ శ్లోకాల్లో చూస్తున్నాం. రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు శబ్దకే పౌరుషం ఋషు. రసోహం అప్సు కౌంతేయ. సో నీటిలో రసం టేస్ట్, అహం నేను, అప్సు నీటిలో, కౌంతేయ సో నీటిలో ఉన్న టేస్ట్ను రుచిని నేనే, కౌంతేయ కుంతిపుత్ర. ప్రభాస్మి ఆ వెలుగును నేను. ఎందులో వెలుగును? శశి సూర్యయో చంద్రుడిలోను సూర్యుడిలోనూ ఉన్న వెలుగును, ప్రకాశత్వాన్ని నేనే, ఆ ప్రకాశాన్ని నేనే. ప్రణవ సర్వవేదేషు వేదాలన్నిటిలో ఉన్న ప్రణవనాదం ఆ ఓంకారం, మరియు శబ్దఖే ఖే అంటే ఆకాశంలో ఉన్న శబ్దం నేనే. పౌరుషం ఋషు మనుషులలో ఉన్న పౌరుషం అంటే సామర్థ్యం అని అర్థం. ఇక్కడ పౌరుషం అంటే మనుష్యులలో ఉండే సామర్థ్యాన్ని నేనే అని చెప్తున్నారు. సో నీటిలో రుచిని, మరి సూర్యచంద్రులలో ఉన్న వెలుగును, మరి సర్వవేదాలలో ఉన్న ఓంకారాన్ని, ప్రణవనాదాన్ని, మరి ఆకాశంలో ఉన్న శబ్దాన్ని, మనుష్యులలో ఉన్న సామర్థ్యాన్ని కూడా నేనే అని ఇక్కడ చెప్తున్నారు. సో ఇక్కడ నీరు త్రాగుతున్నాము మనం దాహమైనప్పుడల్లా. ఇవన్నీ భగవంతుడు మనకు ఉచితంగా ఇచ్చినవి. ఇవి లేనిదే ఒక్క నిమిషం కూడా గాలి పీల్చిందే ఒక్క సెకండ్ కూడా మరి మనం ఉండలేమే. మరి అది ఫ్రీగా ఇచ్చారు. ఈ నీరు లేనిదే ఉండలేం. ఆ నీరు తాగినప్పుడు దాహం వేరే ఏది కూడా దాహాన్ని తీర్చలేదు. మంచినీరు తీర్చినంత ఇదిగా మనం కూల్ డ్రింక్ తాగినా ఏది తాగినా మళ్ళీ మంచినీళ్ళు తాగితేనే నిజంగా ఆ దాహం, ఆ తృప్తి ఉంటుంది మనకు. అలాంటి నీటిలో ఆ రుచి ఏమిటో అది నేనే అని భగవంతుడు చెప్తున్నారు. సో ఈసారి ఎప్పుడైనా మనం మంచినీళ్ళు తాగేటప్పుడు భగవంతుడిని గుర్తు చేసుకుని మనస్సులో ఆయనకు ధన్యవాదాలు తెలుపుకోవచ్చు. సో ఆ నీటిలో రుచి అన్నదానికి అర్థం అది. అంటే ప్రతి దానిలో భగవంతుడు ఉన్నారు, కానీ ఆయన కొన్ని ఎగ్జాంపుల్స్ ఇలా మనకు చెప్తూ ఉన్నారనమాట. సో ఇక్కడ అది చెప్తున్నారు. ఇది ఒక ఇంపార్టెంట్ శ్లోక. సో ఎవరైనా ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు హ్యాండ్ రైజ్ చేయండి.
హరే కృష్ణ. సూన మాతాజీ అన్మ్యూట్ చేసుకుంటారా? ఓకే మాతాజీ. రసోహమప్సు కౌంతేయ రసోహనుపు కౌంతే హరో రసోహనుపు కౌంతేయ రసోహం అప్సు కౌంతేయ రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రభాస్మి శశి సూర్యో శశి సూర్యయో. శశి సూర్యయో. సో రస అంటే రస, అహం, అప్సు 3 వర్డ్స్ ఉన్నాయన్నమాట. రసం అంటే టేస్ట్, అహం అంటే నేను, ఆపు అంటే వాటరు. సో అందులో నేనే అని అంటే నీటిలో రుచిని, రసోహం అప్సు నీటిలో రుచిని నేను కౌంతేయ కుంతిపుత్ర అని ఆ లైన్కి అర్థం. ప్రభాస్మి అంటే వెలుగును నేనే, ఎందులో? శశి సూర్య అంటే చంద్రుడు సూర్యుడిలో కూడా, ఆ చంద్రుల్లోనూ సూర్యుడిలోనూ యో అని, యో అంటే ఆ శశి సూర్య, ఆ సూర్య చంద్రులలో వెలుగును నేను అని ఈ లైన్కి అర్థం. ప్రణవః అంటే ప్రణవనాదం, ఓంకారనాదం. సర్వవేదేషు అన్ని వేదాలలో ఓంకారాన్ని నేనే. శబ్ద ఖే అంటే ఖే అంటే ఆకాశం, ఆకాశంలో ఉన్న శబ్దాన్ని నేనే. పౌరుషం నృషు, నృషు అంటే మనుషులు, నరులు. పౌరుషం అంటే ఇక్కడ సామర్థ్యము అని అర్థం అన్నమాట. సో అది కూడా నేనే అని చెప్తున్నారు. సో రసోహం అప్సు కౌంతేయ రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రభాస్మి శశి సూర్యయో ప్రణవ సర్వవేదేషు ప్రణవ సర్వవేదేషు శబ్దఖే పౌరుషం నృషు శబ్దః కే పౌరుషం ఋషు. నృషు. వెరీ గుడ్. ఓకే. హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సౌజన్య మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. రసోహమప్సు కౌంతేయ రసోహమప్సు కౌంతేయ ప్రభాస్మి శశి సూర్యయో ప్రభాస్మి శశి సూర్యయోః ప్రణవః సర్వవేదేషు ప్రణవః సర్వవేదేషు శబ్దఖే పౌరుషం నృషు. శబ్దః ఖే పౌరుషం ఋషు. వెరీ గుడ్. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో ఇక్కడ మీలో యూత్ గ్రూప్ వాళ్ళు ఉంటే దయచేసి హ్యాండ్ రేజ్ చేయండి ఒకసారి. యూత్ గ్రూప్ వాళ్ళు ఎవరైనా ఉంటే 25 ఇయర్స్ ఆ లోపు ఉన్న వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రేజ్ చేయండి. 2 ఉన్నారు, ఇంకెవరైనా ఉన్నారేమో, కొంచెంసేపు వెయిట్ చేద్దాము. సో మీరంతా ప్రస్తుతం అలాగే ఉంచుకొని 3 హ్యాండ్ రేజ్ చేశారు. వెరీ గుడ్. ఇంకెవరైనా ఉంటే హ్యాండ్ రేజ్ చేయండి. ఇంకెవరైనా హరే కృష్ణ, మీరేమైనా ప్రాక్టీస్ చేస్తారా? శ్లోక ప్రాక్టీస్ చేయాలనుకుంటే అన్మ్యూట్ చేసుకోండి. వంశీ గారు మీరేమైనా ప్రాక్టీస్ చేస్తారా? మీరు యూత్ గ్రూపా? హ్యాండ్ రేజ్ చేశారు వంశీ గారు. యూత్ కాదండి, నేను 40 ఇయర్స్. ఓకే. పీజీఆర్ గారు మీరేమన్నా యూత్ గ్రూపా? హరే కృష్ణ మాతాజీ, నేను యూత్ గ్రూప్. ఓకే, వెరీ గుడ్. సరే, మీరు చంటి గారు మీరు యూత్ గ్రూపేనా? యూత్ గ్రూప్ అయితే ఒకసారి హ్యాండ్ రైజ్ చేయండి, ఒకసారి కౌంట్ చూద్దాము. ఓకే, వెరీ గుడ్. సో 4 పీపుల్ ఉన్నారు. ఓకే, హరే కృష్ణ. యూత్ గ్రూప్ వాళ్ళంతా హ్యాండ్ లోవర్ చేసుకోండి. అయితే ఇంకా హ్యాండ్ లోవర్ చేసేసుకోవచ్చు. ఓకే, ఇంకా ఈ శ్లోక ప్రాక్టీస్ చేయాలనుకున్న వాళ్ళు ఎవరైనా ఒకసారి హ్యాండ్ రైజ్ చేయండి. ఈ రసోహమప్సు కౌంతేయ శ్లోక ఎవరైనా ప్రాక్టీస్ చేయాలనుకుంటే హ్యాండ్ రైజ్ చేయండి.
ఓకే, అయితే కంటిన్యూ చేద్దాము. సో ఇందులో 8 నుంచి ఈ 11 వరకు భగవంతుడు ఎందులో ఏమిటి అన్నది మనం చూస్తాం. ఇక్కడ నీటిలో ఉన్న రుచిని, వేదాలలో ఉన్న ఓంకారాన్ని, సూర్యచంద్రులలో ఉన్న వెలుగును, ఇకపోతే ఇవన్నీ ఆకాశంలో శబ్దాన్ని, మనుషులలో సామర్థ్యాన్ని నేను అని చెప్పారు. ఇంకా ఇలాంటివి కొన్ని మనకు ముందు శ్లోకాల్లో 9, 10, 11, 12 శ్లోకాల్లో చెప్తారు. అది ఏమిటి అంటే మరి శబ్దం, ఆకాశం, సామర్థ్యం, మానవుడు, ఇవన్నీ చూసాము. భూమిలో సువాసన నేనే, అగ్నిలో వేడిని నేనే, జీవించే జీవులలో జీవనాన్ని, చైతన్యాన్ని నేనే, తపస్సులలో తపస్సును, సమస్త అన్నిటిలో కూడా ఆది బీజం నేనే, బుద్ధిశాలులలో బుద్ధి, మరి శక్తిమంతులలో పరాక్రమం, బలవంతులలో బలము, ధర్మసూత్రాలకు విరుద్ధంగా లేని కోరికలైన అన్నీ కూడా ఇలా అన్నీ నేనే అని చెప్పేసి భగవంతుడు ఈ 8 నుంచి 11th శ్లోక వరకు చెప్తారు. సో అయితే ఇక్కడ ఒక విషయం చెప్పాలి. ఈ శబ్ద ఖే అన్నారు అంటే ఆకాశం, ఖే అంటే ఆకాశం అని చెప్పాను. స్పేస్, ఎంటీ స్పేస్, ఇందులో ఉన్న శబ్దాన్ని నేను అంటున్నారు. అంటే ఆకాశంలో శబ్దం ఏమిటి మీకు అందరికీ కొంతమందికైనా తెలిసే ఉంటుంది. సౌండ్ వేవ్స్ అనేవి ఆకాశంలో ఉంటాయి. ఆ సౌండ్ వేవ్స్ వల్లే మనకు శాటిలైట్స్ ఇవన్నీ పనిచేసి మన టీవీలు కానీ రేడియోలు కానీ సౌండ్ను మోసుకొస్తున్నాయి మనకి ఎక్కడెక్కడి నుంచో. అదంతా కూడా ఎందుకు జరుగుతోంది అంటే ఆకాశంలో ఈ సౌండ్ వేవ్స్ అనేవి ఉండటం వల్ల. మరి సైంటిస్టులకు కూడా ఎప్పుడో ఈ విషయం గమనించే వాళ్ళు ఇవన్నీ కనుక్కున్నారు. ఈ రేడియోలు, టీవీలు, మరి ఈరోజు సెల్ ఫోన్లు, మరి ఇవన్నీ ఎలా పనిచేస్తున్నాయి అంటే ఈ ఆకాశంలో శబ్ద తరంగాలు తిరుగుతూ ఉన్నాయి. ఆ శబ్ద తరంగాలని సరైన విధంలో వాడుకుని ఈ పరికరాలన్నీ కూడా పనిచేస్తున్నాయి. కాబట్టి ఆకాశంలో సౌండ్ వేవ్స్ ఉన్నాయి. అయితే ఆకాశంలో ఇంకేదీ లేదు. ఈ ఆకాశం ఏమిటి? పంచభూతాలలో ఒకటి ఆకాశం. దాంట్లో సౌండ్ వేవ్స్ ఉన్నాయి. ఆ తర్వాత ఆ సౌండ్ వేవ్సే మనకు ఒక్కొక్క పంచభూతము మన ఇంద్రియాలకు ఒక్కొక్క శక్తిని ఇస్తోంది. ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతం శక్తిని ఇస్తోంది. ఏమిటి శక్తి? మన చెవులకు శక్తి ఏమిటి? వినేటటువంటి శక్తి. అది ఎవరిస్తున్నారు? ఆకాశం ఇస్తోంది. ఎందుకు? ఆకాశంలో ఈ శబ్ద తరంగాలు ఉన్నాయి కాబట్టి అది మనకు ఈ చెవులకు వినికిడి శక్తిని ప్రసాదించేది ఆకాశం. ఆ తరువాత నెక్స్ట్ది ఏమిటి అంటే వాయువు మనకు వినిపిస్తుంది. సౌండ్, విండ్ వచ్చినప్పుడు, మంచి గాలి వచ్చినప్పుడు శబ్దం వినిపిస్తుంది. కానీ వినిపించటమే కాకుండా మనకి తగులుతుంది కూడా. వాయువు మనకి ఫీల్ అవుతాం గాలి వచ్చినప్పుడు. కాబట్టి మన చర్మానికి స్పర్శాజ్ఞానాన్ని ఇచ్చేది వాయువు. ఆ తరువాత మూడవది అగ్ని మనకు వినిపించటమే కాకుండా కనిపిస్తుంది కూడా అగ్ని కంటికి. కాబట్టి కంటికి దృష్టిని ప్రసాదించేది అగ్ని, పంచభూతాలలో ఒకటైనటువంటి అగ్ని. ఆ తరువాత నాలుగవది జలము కనిపిస్తుంది, వినిపిస్తుంది, తగులుతుంది. ప్లస్ దీంట్లో మిగతా వాటికి లేనిది ఇంకొకటి ఉంది. ఏమిటి? ఎవరైనా చెప్పగలరా? జలంలో ఉన్నది నాలుగవ క్వాలిటీ ఏమిటి? కనిపిస్తుంది, వినిపిస్తుంది, తగులుతుంది, అన్నీ చేస్తుంది. ఈ మూడు కాకుండా ఇంకొకటి కూడా ఉన్నది వాటిల్లో లేని ప్రత్యేకత జలానికి. ఏమిటది? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. నీటికి ఉన్నటువంటి ఎక్స్ట్రా క్వాలిటీ ఏమిటి? ఇప్పుడు అగ్ని ఉందంటే కంటికి కనిపిస్తోంది, మరి ఆకాశం ఉందంటే మరి శబ్ద తరంగాలు ఉన్నాయి, మరి వాయువు ఉన్నది అంటే మనకు తగులుతుంది, మరి అగ్ని ఉన్నది అంటే తగులుతుంది, మరి మనకి కనపడుతుంది కూడా. నీటికి ఉన్న ఎక్స్ట్రా క్వాలిటీ ఏంటి? ఇవన్నీ ఉన్నాయి. ముంచడం అని వంశీ గారు చెప్తున్నారు. ముంచడం అని కాదు, ముంచొచ్చు, తాగొచ్చు, ఏదైనా చేయొచ్చు. కానీ నీటికి రుచి కూడా ఉన్నది. సో మనం ఇక్కడ దానికి ఉన్న ప్రత్యేక క్వాలిటీ చెప్పుకుంటున్నాము. ఆ క్వాలిటీ
ఏ ఇంద్రియానికి ఉపయోగపడుతుందని చెప్పుకుంటున్నాం. ముంచడం ఏ ఇంద్రియానికి కూడా ఉపయోగపడదు. కాబట్టి క్వాలిటీ అడుగుతున్నాము. ముంచడం అంటే నీటిలో మునగవచ్చు, నీరు తాగవచ్చు, ఏదైనా చేయొచ్చు. బట్ ఆ నీటిలో ఉన్న ప్రత్యేక క్వాలిటీ ఏమిటి అంటే దానికి ఒక రుచి అనేది ఉన్నది. ఆ రుచి అనేది అగ్నికి లేదు, ఆకాశానికి లేదు, వాయువుకు లేదు. నీటికి ఆ రుచి ఉన్నది. కాబట్టి నోటికి రుచిని తెలియజేసే పంచభూతం నీరు. ఇకపోతే 5వది భూమి. ఆ భూమిలో మరి మనకు ఈ శబ్దము ఇవన్నీ ఉన్నాయి, కంటికి కనిపిస్తుంది. ప్లస్ భూమికి ఉన్న ఎడిషనల్ క్వాలిటీ ఏమిటో ఎవరైనా చెప్పగలరా? సౌజన్యం మాతాజీ చెప్తున్నారు, రుచి దాహం తీర్చే శక్తి. వెరీ గుడ్, కరెక్ట్. సో అది నీటి యొక్క ప్రత్యేక శక్తి. కాబట్టి అది మన దేనికి ఆ శక్తిని ప్రసాదిస్తోంది నీరు అంటే నోటికి రుచి తెలుసుకునే శక్తిని ప్రసాదిస్తోంది. ఇక 5వది భూమి. భూమిలో వాసన. ఓకే, వెరీ గుడ్, దట్ ఈస్ కరెక్ట్. బాబురావు గారు చెప్తున్నారు, ఇది కరెక్ట్గానే చెప్పారు. సో స్మెల్ అంటే భూమికి వీటన్నిటితో పాటు వాసన, మనకి భూమిలో నుంచి వాసనలు వస్తూ ఉంటాయి. ఎస్పెషలీ వర్షం వచ్చినప్పుడు ఒక రకమైన వాసన కూడా వస్తూ ఉంటుంది, మనందరికీ తెలుస్తుంది. సో అది కరెక్ట్ ఆన్సర్. భరించే శక్తి అని వంశీ ప్రభుజీ చెప్తున్నారు. అది అది ఈ భౌతిక శరీరానికి ఇచ్చేటటువంటి పవర్స్ గురించి మాట్లాడుకుంటున్నాం. కాబట్టి భరించే శక్తి భూమికి ఉండే క్వాలిటీస్లో ఒకటి, అది వేరు. కానీ భూమి నుంచి మన పంచభూతాలకు, మన ఇంద్రియానికి ఏం వస్తుందన్న విషయం ఇక్కడ చర్చిస్తున్నాం. కాబట్టి వాసన అన్నది కరెక్ట్ ఆన్సరు. బాబురావు గారు వెరీ గుడ్. సో మనము కానీ అందరూ చాలా చక్కగా పార్టిసిపేట్ చేశారు. వెరీ గుడ్. సుధీర్ ప్రభుజీ దాహం తీరుస్తుంది అని నీరు గురించి చెప్పారు. వెరీ గుడ్. దాన్ని ఇంకొంచెం రిఫైన్ చేసుకుంటే మనకు నోటికి రుచిని తెలుపుతుంది అని కూడా చెప్తున్నారు ఆ పంచభూతం ద్వారా. సో ఒక్కొక్క పంచభూతము ఇక్కడ మనం ముఖ్యంగా గుర్తుంచుకోవాల్సిన విషయం ఏమిటి అంటే, ఇది లిటిల్ బిట్ మోర్ విషయం మీకు చెప్తున్నాను. ఈ శ్లోకంలో శబ్దకే అన్నారు కాబట్టి ఆకాశంలో శబ్ద తరంగాలు, ఈ విషయాలన్నీ మీకు తెలిస్తే ఇంకా బాగుంటుంది అనే ఉద్దేశంతో ఇది చెప్తున్నాను. సో ఇక్కడ మనం గుర్తుంచుకోవాల్సింది, ఈ పంచభూతాలైన అగ్ని, నీరు, భూమి, వాయువు, ఆకాశాలు 5 కూడా మన కన్ను, ముక్కు, చెవి, నోరు, చర్మానికి ఒక్కొక్కటి, ఒక్కొక్క పంచభూతము ఒక్కొక్క జ్ఞానేంద్రియానికి మనకు ఆ పవర్ని సప్లై చేస్తున్నాయి. కాబట్టి ఇవి మన జ్ఞానేంద్రియాలకు ఈ పంచభూతాలను అధిష్టాన దేవతలు అని అంటామన్నమాట. సో వాయువు చెవులకు సౌండ్ వినిపించేటట్టు చేస్తుంది కాబట్టి మన చెవికి అధిష్టాన దేవత వాయువు. అలాగే మరి నెక్స్ట్ శబ్దాన్ని వినిపించేటట్టు చేస్తుంది కాబట్టి అది. మరి ఇంకపోతే నీరు, మరి అగ్ని ఉందంటే వాయువు మన చర్మానికి తగులుతూ ఉంటుంది, స్పర్శజ్ఞానాన్ని అందిస్తుంది కాబట్టి మన చర్మానికి అధిష్టాన దేవత వాయువు. అగ్ని కంటికి కనిపించే శక్తిని ఇస్తుంది కాబట్టి కంటికి అధిష్టాన దేవత అగ్ని. ఆ తర్వాత మరి నీరు మనకి రుచి తెలిసేటట్లు చేస్తుంది కాబట్టి మన నోటికి అధిష్టాన దేవత నీరు. ఆ తర్వాత భూమి ముక్కుకు వాసన తెలిపే శక్తిని ఇస్తుంది కాబట్టి మన ముక్కుకు అధిష్టాన దేవత భూమి. సో ఒక్కొక్క ఇంద్రియానికి ఒక్కొక్క పంచభూతము అధిష్టాన దేవత అని చెప్తున్నారు. ఈ అధిష్టాన దేవతలైన పంచభూతాలకి ఈ శక్తిని ప్రసాదించినది ఆ భగవంతుడే. కాబట్టి ఇండైరెక్ట్గా ఇవి మనకు ఇస్తున్నాయి, కానీ వాటికి ఆసక్తి ఇచ్చింది కూడా భగవంతుడే. సో అది ఇక్కడ మీకు ఒక ఎడిషనల్ విషయం చెప్పాలని అనుకుని చెప్పాను. సో ఇక్కడ ఇవన్నీ, సో నీటిలో రుచి, వెలుగు, సూర్యచంద్రుల్లో వెలుగు, వైదిక మంత్రాల్లో ఓంకారము, ఆకాశంలో శబ్దం, మానవుల్లో సామర్థ్యం, భూమిలో వాసన, అగ్నిలో వేడి, జీవించే జీవుల్లో ఆ జీవనం, చైతన్యం, తపస్సులలో తపస్సు, అన్ని ఆస్తిక్యంలో ఆది బీజం, అన్ని జీవాలలో ఉన్నటువంటి ఆ బీజం, ఆ సోర్స్, ఆ సీడ్ అనేది, బుద్ధిష్టాలలో బుద్ధి, శక్తిమంతులలో పరాక్రమం, బలవంతులలో బలం, ఇవన్నీ కూడా ఏమిటి అంటే అందరిలో ఏది ఉన్నా అది భగవంతుడి యొక్క శక్తి అని చెప్తున్నారు.
ఏ చైవ సాత్వికా భావా రాజసాస్తమసాశ్చ ఏ మత్త ఏవైతి తాన్ విద్ధి నత్వాహం తేషు తే మయి. సో జీవుల యొక్క సాత్విక గుణం, సాత్విక భావాలైనా సరే, రజోగుణమైనా సరే, రాజస అస్త తామస అంటే రాజసం మరియు తమో గుణాలైనా సరే, మత్త ఏవేటి తాన్ విద్ధి నా శక్తి వల్లనే కలిగాయని తెలుసుకో. నత్వాహం తేషు తే మయి అయితే వాటిలో నేను లేను, నాలో అవి ఉన్నాయి అని చెప్తున్నా. ఈ మాట కొంచెం ఇంపార్టెంట్ మాట. దీని అర్థం ఏమిటో చూద్దాం. ఈ సరే సత్వగుణం, రజోగుణం, తమోగుణం ఈ భావాలన్నీ కూడా నా శక్తి వల్లనే కలిగాయి. అంటే సత్వరజస్ తమో గుణాలు భగవంతుడి యొక్క మాయాశక్తియే. కాబట్టి అవన్నీ కూడా మనం ఏ గుణాలను అలవర్చుకున్నా అది భగవంతుడి యొక్క మాయాశక్తియే అని చెప్తున్నారు. వాటిల్లో నేను లేను, నాలో అవి ఉన్నాయి అంటే ఈ మాయాశక్తి అంతా కూడా భగవంతుడిది కాబట్టి అవి ఆయనలో ఉన్నాయి అన్నది మనం అర్థం చేసుకోవచ్చు. వాటిల్లో నేను లేను అంటే అన్నిట్లోనూ ఈ ప్రపంచంలో భగవంతుడు ఉన్నారు కదా, మరి వాటిల్లో నేను లేనంటారేమిటి అని మనకి ఒక క్వశ్చన్ రావచ్చు. దాని అర్థం ఏమిటి అంటే ఈ సత్వరజస్తమో గుణాలు, ఈ గుణాలకు నేను అతీతుడను, నాకు ఈ గుణాలు ఏమి కూడా ఉండవు, కానీ అవి నాలో ఉన్నాయి, అది నా శక్తి కాబట్టి. కానీ నాకు ఈ గుణాలు ఏమీ ఎఫెక్ట్ ఇవ్వవు, నేను ఈ గుణాల వల్ల ఎఫెక్ట్ అవ్వను. మనందరం మరి ఈ ప్రపంచంలో ఉన్న వాళ్ళంతా కూడా ఈ సత్వరజస్తమో గుణాల వల్ల ఎఫెక్ట్ అయ్యి తద్వారా మన ఆలోచనలు, మన థాట్స్, మన బుద్ధి, మన గుణము, మన పనులు ఆధారపడి ఉన్నాయి మన మెంటాలిటీ మీద. ఆ మెంటాలిటీ ఏమిటి? సత్వగుణం అవ్వచ్చు, రజోగుణం అవ్వచ్చు, తమోగుణం అవ్వచ్చు, మిక్స్చర్ ఆఫ్ 3 గుణాలు అవ్వచ్చు. ఏదైనా సరే ఆ గుణాలను బట్టి మనం ఆలోచిస్తాము, ఆలోచనలు చేస్తాము, ఆలోచనలను బట్టి పనులు చేస్తాం. సో అందరూ ఈ గుణాలకు బద్ధులమై ఉంటున్నాం ఇక్కడికి వచ్చిన తర్వాత ఈ ప్రపంచంలోకి. కానీ భగవంతుడు మాత్రం ఈ గుణాలకు బద్ధుడు కాదు, ఈ గుణాలు ఆయన మీద ప్రభావం చూపలేవు అన్నది ఇక్కడ ఈ మాటకు అర్థము. వాటిల్లో నేను లేను అన్న మాటకు అర్థం. అవి నన్ను ఎఫెక్ట్ చేయలేవు, నన్ను వాటి ప్రభావం నా మీద లేదు అని చెప్తున్నారన్నమాట. సో అందుకే భగవంతుడికి నిర్గుణుడు అని పేరు. నిర్గుణం అంటే గుణం లేనివాడని కాదు. ఈ సత్వరజస్తమో గుణాలు ప్రభావం ఆయన మీద లేదు అని అర్థం. మీరు ఎవరైనా వినే ఉంటారు నిర్గుణ అనే అటువంటి ఎక్స్ప్రెషన్, భగవంతుడిని నిర్గుణుడు అనటం, దానికి అర్థం అదనమాట. సో ఆ విషయం ఇక్కడ చెప్తున్నారు. సత్వరజస్తమో గుణాలన్నీ కూడా నా శక్తి వల్ల కలిగాయి, కానీ అవన్నీ నాలో ఉన్నాయి, కానీ వాటి ప్రభావం నా మీద ఏమీ ఉండదు. వాటిల్లో నేను లేను అంటే వాటి ప్రభావం నా మీద లేదు అని చెప్తున్నారు. త్రిభిర్గుణమయైర్భావై ఏభి సర్వమిదం జగత్ మోహితం నాభిజానాతి మామేభ్యా పరమవ్యయం. సో త్రిభిర్గుణం అంటే సత్వరజస్తమో గుణాలు, 3 గుణాలు కూడా వీటి ద్వారా మయైర్భావై అంటే నా యొక్క శక్తి అయిన ఈ 3 గుణాలతో ఏభి సర్వమిదం జగత్, ఈ 3 గుణాలతో ఈ జగత్తంతా కూడా మోహితం నాభిజానాతి, మోహితులై ఈ సత్వరజస్తమో గుణాలతో మోహితులై ఇక్కడ చూపిస్తున్నారు. ఎల్లో సత్వము, రెడ్ రజోగుణం, బ్లాక్ తమోగుణం. ఇవి మనుషులను మీరు ఈ బొమ్మలో చూస్తే చూడొచ్చు, గమనించవచ్చు. తోలుబొమ్మలు ఆట ఆడిస్తున్నాయి, పపెట్ షో జరుగుతోందన్నమాట ఇక్కడ ఈ భూప్రపంచంలో. మనందరినీ పపెట్స్ లాగా ఆడించేది ఎవరు అంటే తోలుబొమ్మల్లాగా ఈ సత్వరజస్ తమో గుణాలు 3 కూడా మనల్ని ఈ విధంగా తోలుబొమ్మల ఆటలు ఆడిస్తున్నాయి. కాబట్టి ఈ 3 గుణాలతో మోహితులై ఈ ప్రపంచం అంతా కూడా ఆ గుణాలకు అతీతుడను నాభిజానాతి తెలుసుకోలేకుండా ఉన్నారు. ఎవరిని? నన్ను. మామేభ్య పరమవ్యయం, నేను దివ్యమైన అవ్యయుడు, నాశనం లేని వాడనని, అతీతుడనని ఈ గుణాలకు తెలుసుకోలేకపోతున్నారు. ఎందుకు తెలుసుకోలేకపోతున్నాం మనం? ఈ 3 గుణాలకు ద్వారా మోహితులమై ఈ ప్రపంచంలో ఉన్న వాళ్ళు
ఆ గుణాలకు అతీతుడైన నశింపు లేనివాడైన భగవంతుణ్ణి తెలుసుకోలేకుండా ఉన్నాము. సో మనందరిలో పరమాత్మ ఉన్నా మనం ఆయన్ని ఎందుకు తెలుసుకోలేకపోతున్నాము అంటే ఈ సత్వరజస్తమో గుణాలకు మోహితులమై ఈ ప్రపంచమంతా ఇలాంటి దివ్యమైన నశింపులేని అవ్యయుడైన భగవంతుణ్ణి మనం తెలుసుకోలేకుండా ఉన్నాము. అవ్యయము అంటే నాశనం లేని, ఖర్చు కాని అని. వ్యయం అంటే ఖర్చు, అవ్యయం అంటే ఖర్చు కానిది. ఇక్కడ ఖర్చు కావటం కాదు, నాశనం లేనిది అని అర్థం అన్నమాట. ఎవరు? భగవంతుడు. ఆయన సత్ చిత్ ఆనందం, సత్ నిత్యము ఉండేటటువంటి భగవంతుడు. సత్ చిత్, ఆయనకు ఆ అవేర్నెస్, ఆ జ్ఞానము ప్లస్ ఆనందం, ఈ రెండు ఉన్నప్పుడు వచ్చేటటువంటి బ్రహ్మానందం, నిత్యానందం. ఇది భగవతత్వము. మన ఆత్మతత్వం కూడా ఇదే, సచ్చిత్ ఆనంద. ఆత్మ ఏంటని ఎవరైనా మిమ్మల్ని డెఫినేషన్ అడిగితే సచ్చిత్ ఆనంద అని మీరు చెప్పచ్చు. అలాగే రెండవది మాయ అంటే ఏమిటి అంటే, అందరూ ఈ జగమే మాయ అంటూ ఉంటారు. దాని అర్థం ఏమిటి? మన కళ్ళ ముందు కనిపించే జగం మాయ ఎలా అవుతుంది అని మనందరికి ఒక డౌట్ వస్తుంది. దాని అర్థం ఏమిటి? జగమే మాయ అంటే ఈ సత్వరజస్తమో గుణాలే మాయ. ఇది నిజమైన ఆధ్యాత్మిక ప్రపంచాన్ని, మనలో ఉన్నటువంటి ఆత్మజ్ఞానాన్ని మనం చూడకుండా ఉండేటట్లు కప్పివేసి ఈ సత్వరజస్తమో గుణాలు చేస్తాయి. కాబట్టి వాటిని మాయ అని అంటారు. సో ఎవరైనా మాయ అంటే ఏమిటంటే ఈ జగత్తులో ఉన్న సత్వరజస్తమో గుణాలు అని చెప్పవచ్చు. దైవీహీషా గుణామయీ మమ మయా దురత్యయా మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. సో దైవీహేషా గుణామయి మమ మయా దురత్య. ఈ ప్రకృతి త్రిగుణ స్వరూపం అయినటువంటి నా మాయను దాటటం దురత్యయ అంటే సాధ్యం కాదు సామాన్యులకు. మామేవయే ప్రపద్యంతే, నన్ను శరణు వేడితే, ప్రపద్యం అంటే శరణు వేడటం, నన్ను ఎవరైతే శరణు వేడుతారో మాయామీతాం, నేను వాళ్ళను ఈజీగా ఈ మాయ నుంచి తరంతితే దాటుస్తాను అని చెప్పి దాటిస్తాను అని చెప్తున్నారు. సో ఈ ప్రకృతి త్రిగుణ స్వరూపమైన నా దైవమైన అంటే ఈ ప్రకృతిలో ఉన్న సత్వరజస్తమో గుణాలను దాటుకోవటం సామాన్యులకు సాధ్యపడదు. కానీ ఎవరైతే నన్ను ఆశ్రయిస్తారో వాళ్ళని సులభంగా దీని నుంచి దాటించుతాను, దాటగలుగుతారు. వాళ్ళు నన్ను ఆశ్రయించిన వాళ్ళు దానిని దాటగలుగుతారు. సో ఇక్కడ ఈ సముద్రంలో మునిగిపోతున్న వ్యక్తిని ఈయన భగవంతుడు వచ్చి రక్షిస్తున్నట్లు చూపిస్తున్నారు. రెండు చేతులు ఎత్తడం దాని సూచన ఏమిటి అంటే, దేనికి సింబల్ అంటే అది శరణాగతికి సింబల్. ఎప్పుడైతే మనం ఈ సముద్రం దేనికి సింబలు? ఈ భౌతిక ప్రపంచంలో ఉన్న చిక్కుకొని ఉండటం, ఈ జనన మరణ చక్రం అనుకోండి. ఈ సముద్రం, ఈ భౌతిక ప్రపంచంలో మనం పడే ఈ బాధలు ఇవన్నీ కూడా ఈ భౌతిక ప్రపంచం సూచిస్తోంది. సో ఇందులో పడి మనం ఇలా మునిగిపోతూ ఉండి, ఎప్పుడైతే మనం అందులోనే మునిగి అందులోనే కొట్టుకులాడకుండా మనం పైకి తేలాలి, పైకి వెళ్ళాలి అంటే, బయటపడాలంటే రెండు చేతులు ఎత్తటాన్ని సూచిస్తున్నారు. దాని అర్థం ఏంటి? భగవంతుణ్ణి శరణు వేడాలి. ఎవరైతే భగవంతుణ్ణి శరణు వేడతారో వాళ్ళు ఈ భౌతిక ప్రపంచాన్ని సులభంగా దాటగలరు, ఈ జనన మరణ చక్రం నుంచి విముక్తి పొందగలరు అని అర్థం. సో అది ఇక్కడ చిత్రం ద్వారా కూడా మనకు సూచన, ఒక రిప్రజెంటేషన్ అన్నమాట చూపిస్తున్నారు. సో ఇప్పుడు మనం 14th శ్లోక చూస్తున్నాము. ఈ 12th శ్లోక వరకు భగవంతుడు మహిమలు ఎందులో ఏమిటి అన్నది, నీటిలో రుచినని, బలవంతులలో బలాన్ని, శక్తివంతులలో శక్తిని, అవన్నీ మనం 12th శ్లోక వరకు చూసాం. ఇప్పుడు 13th శ్లోక నుంచి 19th శ్లోక వరకు భగవంతుడికి మనని మనం సమర్పించుకోవటం అంటే శరణాగతి తత్వం ఏమిటి, శరణు వేడటం ఎలా, శరణు వేడటం వల్ల వచ్చే పరిణామాలు ఏమిటి అన్నది చూస్తాం 13 నుంచి 19. సో ఇప్పుడు ఆ శ్లోకం వాటిల్లో మొదటి శ్లోకాన్ని చూసాం, 14వ శ్లోకం కూడా చూసాం. సో మామూలుగా ఈ భౌతిక ప్రపంచంలో బాధలన్నీ కూడా దాటడానికి వీలు కాదు. కానీ ఎప్పుడైతే భగవంతుడిని శరణు వేడతామో అప్పుడు సులభంగా మనం ఈ భౌతిక ప్రపంచం యొక్క మాయ నుంచి బయటపడవచ్చు. మళ్ళీ మాయ అంటే ఏమిటి అంటే ఆ సత్వరజస్తమో గుణాల యొక్క ఎఫెక్ట్, వాటి వల్లే మనం ఈ ఆత్మదర్శనం కానీ పరమాత్మ దర్శనం కానీ చేసుకోలేకుండా ఉన్నాము. కాబట్టి ఈ మాయను జయించాలంటే, ఈ మాయను దాటాలి అంటే భగవంతుణ్ణి శరణు వేడాలి అని చెప్తున్నారు. ఎవరైతే శరణు వేడతారో వాళ్ళు సులభంగా దాటగలరు.
మాం దుష్కృతినో మూఢా ప్రపద్యంతే నరాధమా మాయయాపహృతజ్ఞాన ఆసురం భావమాశ్రిత. సో నేను దుష్కృతులు మూఢులు 4 రకాల వాళ్ళు ఉన్నారు. ఎవరు? పాపాత్ములు, మూఢులు, నరాధములు అంటే మానవుల్లో అధములు. వీళ్ళంతా వాళ్ళే కాకుండా మాయయాపహృత జ్ఞాన, మాయ వల్ల హృదయంలో ఉన్న జ్ఞానాన్ని కూడా మర్చిపోయిన వాళ్ళు. ఆసురంభావం ఆశ్రిత అంటే రాక్షస గుణాలను ఆశ్రయించిన వాళ్ళు. ఆసురం అంటే రాక్షసులు, భావం అంటే ఆలోచనలు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు. సో ఈ 4 రకాల వాళ్ళు మాం దుష్కృతి నో ప్రపద్యంతే, నన్ను వీళ్ళు ఈ 4 రకాల వాళ్ళు నన్ను శరణు వేడరు అని చెప్తున్నారు. సో పాపాత్ములు కానీ, మూఢులు, మానవాధములు, మాయలో పడి వివేకం కోల్పోయిన వాళ్ళు, రాక్షస భావాలను ఆశ్రయించిన వాళ్ళు, వీళ్ళు నన్ను పొందలేరు అని చెప్తున్నారు. ఈ 4 రకాల వాళ్ళు కూడా భగవంతుణ్ణి పొందలేరు అని ఈ శ్లోకానికి అర్థం. సో ఎవరు ఆ 4 రకాలు ఇంకొకసారి చూద్దాం. మూఢులు అంటే మూర్ఖులు, ఏమాత్రం ఆలోచన చేయని వాళ్ళని అర్థం అక్కడ. నరాధములు అంటే మానవులలో అధములు అంటే ఇక్కడ ఏంటి? అన్నిటికంటే బుద్ధిలో తక్కువగా ఉన్నవాళ్ళు అని అర్థం. మాయయాపహృత జ్ఞాన అంటే ఈ మాయా ప్రభావంతో ఉన్న జ్ఞానాన్ని కూడా తప్పుదోవలో వినియోగించుకునే వాళ్ళు. జ్ఞానం ఉంది, చదువుకున్నారు, కానీ ఈ భౌతిక ప్రపంచపు మాయల్లో మోజులో పడిపోయి ఉన్న జ్ఞానాన్ని కూడా మర్చిపోయి ఉపయోగించుకోని వాళ్ళు 3వ రకం. 4 ఆసురంభావం ఆశ్రిత, ఇక రాక్షస స్వభావాలు ఉన్నవాళ్ళు, చెడు స్వభావం ఉన్నవాళ్ళు. ఈ 4 రకాల వాళ్ళు నన్ను పొందలేరు అని చెప్తున్నారు. అంటే నన్ను పొందలేరు అంటే వాళ్ళు నా ప్రపద్యంతే, నన్ను శరణు వేడరు అని చెప్తున్నారు. శరణు వేడకపోతే మరి భగవంతుణ్ణి మనం పొందలేం. ఈ 4 రకాల వాళ్ళు నన్ను శరణు వేడరు కాబట్టి వాళ్ళు పొందలేరు అని చెప్తున్నారు. నెక్స్ట్ శ్లోకాలు, ఇది ఇంపార్టెంట్ శ్లోక. చతుర్విధ భజంతే మాం జనా సుకృతినో అర్జున ఆర్తో జిజ్ఞాసురర్థాతి జ్ఞానీ చ భరతర్షభ. సో భరతర్షభ భరతవంశ శ్రేష్ఠుడా, చతుర్విధ భజంతే మాం, 4 రకాల వాళ్ళు నన్ను భజిస్తారు, పూజిస్తారు. మాం అంటే నన్ను, జన అంటే జనులు 4 రకాల వాళ్ళు. సుకృతినో అర్జున అంటే సుకృతులు అంటే మంచివాళ్ళు ఉన్నారు, కొంతమంది బుద్ధిమంతులు. వాళ్ళు ఎవరు అంటే ఆర్తులు అంటే బాధలో ఉన్నవాళ్ళు, జిజ్ఞాసులు అంటే తెలుసుకోవాలనే క్యూరియాసిటీ ఉన్నవాళ్ళు, అర్థార్థి అంటే సంపద కోసం లేదంటే అలాంటి భాగ్యం కోసం ప్రార్థించేవాళ్ళు, జ్ఞానిచ జ్ఞానులు కూడా ఉన్నారు. ఈ 4 రకాల వాళ్ళు బుద్ధిమంతులు. మరి వీళ్ళు నన్ను శరణు వేడేవాళ్ళు. సో భరతవంశ శ్రేష్ఠుడా, ఆపదలో ఉన్నవాళ్ళు అంటే ఆర్తులు, కష్టాలలో ఉన్నవాళ్ళు, ఆత్మతత్వం తెలుసుకోవాలనే జిజ్ఞాసులు, సిరి సంపదలు కోరేవాళ్ళు, మరి ఆత్మజ్ఞానం కలిగిన జ్ఞాని. ఈ 4 రకాల పుణ్యపురుషులు నాకు భక్తి సేవ నన్ను భజిస్తారు అని చెప్పి పూజిస్తారు అని చెప్తున్నారు. ఆ 4గురిని మనకి ఇక్కడ చిత్రంలో చూస్తున్నాం. ఏది? ఒకటి ఆర్తులు, కష్టాలలో ఉన్నవాళ్ళు, ఇది జిజ్ఞాస తెలుసుకోవాలనే క్యూరియాసిటీ ఉన్నవాళ్ళు, వీళ్ళు కష్టాలలో ఉన్నవాళ్ళు. ఆ తర్వాత జిజ్ఞాస క్యూరియాసిటీ ఉన్నవాళ్ళు భగవంతుని తెలుసుకోవాలని. కష్టాలు మరి ఇది ధనం కోసం, కొంతమంది సంపద కోసం ప్రార్థిస్తారు. ఇంకా కొంతమంది జ్ఞానులు, నిజమైన ఆత్మజ్ఞానం ఉన్నవాళ్ళు. వీళ్ళంతా భగవంతుణ్ణి మరి భజిస్తారు, పూజిస్తారు అని చెప్తున్నారు. ఇక్కడ దానికి ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఆర్తులు ఎవరు? ఇక్కడ గజేంద్ర మోక్షం చూపిస్తున్నారు. మరి గజేంద్రుడు బాధలో ఉన్నప్పుడు ఆయనకు పూర్వజన్మ సుకృతంగా అంతా కూడా భగవంతుడి అనుగ్రహంతో పూర్వజన్మ గుర్తొచ్చి ఆయన వెంటనే భగవంతుని ప్రార్థించటం, భగవంతుడు వచ్చి ఆయనను, ఆ గజేంద్రుడిని ఈ మొసలి నోటి నుంచి ఆయన కాలు విడిపించటం, తద్వారా మోక్షాన్ని కూడా ప్రసాదించటం, ఆ ఎగ్జాంపుల్ చూపిస్తున్నారు గజేంద్ర మోక్షం. రెండవది మరి ద్రౌపది, ఆవిడ మరి ఎవరు కూడా ఆవిడని రక్షించని స్టేట్లో, ఏది భర్తలు మరి రాజులు అక్కడ ఉన్నటువంటి పెద్దలు ఎవరు కూడా ఆవిడ్ని రక్షించలేకపోయారు. అయితే భగవంతుడిని చివరికి ఆవిడ శరణు వేడినప్పుడు భగవంతుడు వచ్చి ఆవిడని రక్షించడం, బాధలలో ఉన్న వాళ్ళని చూస్తున్నాం ఇక్కడ. అలాగే ఇక్కడ వకుళాదేవి, ఈవిడ వ్యాస మహర్షి భార్య, ఆవిడ
సుఖదేవ గోస్వామి తల్లి కాబట్టి ఆయన ఎన్ని నెలలు ఉన్నా కూడా బయటికి రావడం లేదు. ఎందుకు అంటే ఈ ప్రపంచ మాయలో పడటం నాకు ఇష్టం లేదు అని. సో వాళ్ళప్పుడు శ్రీకృష్ణుని ప్రార్థిస్తే ఆయన వచ్చి నువ్వు ఈ భూమి మీద పడ్డా నిన్ను ఈ మాయకు గురి కాకుండా నేను చూసుకుంటాను అని భగవంతుడు చెప్పిన తర్వాత సుఖదేవ గోస్వామి పుట్టడం జరిగింది. సో వీళ్ళ ముగ్గురిని ఆర్టుల కింద ఎగ్జాంపుల్స్ కింద చూపిస్తున్నారు. ఇక్కడ జ్ఞాన సముపార్జన అన్వేషకుడు ఎవరు అంటే పరీక్షిత్ మహారాజు. ఆయన భగవంతుని తెలుసుకోవాలి అనేటటువంటి కుతూహలం, తెలుసుకోవాలి, జ్ఞాన సముపార్జన చేయాలి అనేటటువంటి ఉద్దేశంతో భాగవతాన్ని సుఖదేవ గోస్వామితో చెప్పించుకుంటూ ఇక్కడ ఎగ్జాంపుల్గా చూస్తున్నాం. ఇకపోతే అర్థార్థి అంటే సంపద కోసం భగవంతుని ప్రార్థించే వాళ్ళలో ధ్రువ మహారాజును చూపిస్తున్నారు. ధ్రువ మహారాజు స్టోరీ మనం చూసాము. మరి ఆయన భాగవతంలో కథ ఇది. తల్లి సవత్ తల్లి నీకు రాజ్యం రాదు, మీ తండ్రి ఒడిలో కూడా నువ్వు కూర్చోలేవు అని ఆవిడ చెప్పినప్పుడు ఆ అర్హత, రాజ్యార్హత సంపాదించుకోవటం కోసం తల్లి ఇంకా ఎవరి సహాయము దీనికి ఉపయోగపడదు, భగవంతుడే నీకు సహాయపడాలని చెప్పిన పిమ్మట ఆయన అడవికి వెళ్ళి తపస్సు చేసి భగవంతుని ప్రత్యక్షం చేసుకుంటూ అది చూస్తున్నాము. అలాగే కానీ తీరా భగవంతుడు ప్రత్యక్షమైనాక ఆయన ఏమీ కోరలేదు, నిన్ను స్తుతించే భాషను నాకు ఇవ్వమని మాత్రమే కోరారు. కానీ అంటే ఎందుకు స్టార్ట్ చేశారు అనే ఎగ్జాంపుల్ కోసం అది చూస్తున్నాము. అలాగే ఇక్కడ సుగ్రీవుణ్ణి చూస్తున్నాం. ఆయన రాజ్యం కోసం మరి శ్రీరాముడికి శిష్యుడిగా రావటం, అది భక్తుడిగా రావటం చూస్తున్నాము. పోతే ఆసక్తి, జిజ్ఞాస, భగవంతుని తెలుసుకోవాలి అనేటటువంటి జ్ఞానులంతా నైమిషారణ్యంలో ఈ మునులంతా కూడా చర్చించుకుంటూ ఉండేవారు ఈ భగవతత్వాన్ని. వాళ్ళు మనం కాన్ఫరెన్స్ అని ఈ రోజుల్లో అంటున్నాము, అలాంటి చర్చలు, కాన్ఫరెన్స్లు వాళ్ళు ఎప్పుడు ఈ నైమిషారణ్యంలో మునులు జరుపుకుంటూ ఉండేవారు. ఆ జిజ్ఞాస, తెలుసుకోవాలి ఈ తత్వాన్ని అనే ఉద్దేశంతో, పరతత్వాన్ని. సో ఇవన్నీ ఎగ్జాంపుల్స్ అన్నమాట. ఈ 4 రకాల వాళ్ళకి ఎగ్జాంపుల్స్ ఇక్కడ చూపిస్తున్నారు. సో ఇప్పుడు మనం ఏం చూస్తున్నాము అంటే ఇదంతా కూడా భగవతత్వాన్ని మనం ఇక్కడ చూస్తున్నాము. సో 7 నుంచి 90 భగవంతుణ్ణి శరణు వేడటం అనేది ఎవరు, ఎలా, ఎప్పుడు చేస్తారు అనేది, ఆ శరణాగతత్వంతో మనం ఏ విధంగా ఈ జనన మరణ చక్రం నుంచి బయటపడవచ్చు అనేది అదంతా కూడా ఇప్పటి వరకు చూసాము. ఇందులో లాస్ట్ శ్లోక అంటే శరణాగతి తత్వంలో మనం ఇంకా ఒక 2 శ్లోకాస్ చూస్తాము. యాక్చువల్లీ తేషాం జ్ఞాని నిత్యాయుక్త ఏకభక్తిర్విశిష్యతే ప్రియో హి జ్ఞానినోత్యర్థ మహం సచ మమ ప్రియ. ఈ నలుగురిలో కూడా అంటే ఈ నలుగురు భక్తులలో నిత్యము నన్ను భక్తితో భజించే ఆత్మజ్ఞాని అందరికంటే ఉత్తముడు. సో 4 రకాల వాళ్ళని చూసాం కదా. ఏది బాధితులు కానీ, సంపద కోసం కానీ, జ్ఞానం కోసం కానీ, జిజ్ఞాస కోసం కానీ భగవంతుణ్ణి భజిస్తారు అని. అయితే ఈ 4 కూడా జ్ఞానులు ఎక్కువ నాకు ప్రియమైన వాడు. అలాంటి జ్ఞానికి నేను ప్రియుడను, నాకు కూడా అతని ఎంతో ప్రియమైన వాడు. ఆత్మజ్ఞాని అందరిలోకి, ఈ 4 కూడా ఆత్మజ్ఞాని అత్యంత ఉత్తముడు. అలాంటి వాళ్ళకు నేను ప్రియమైన వాడిని, నాకు కూడా వాళ్ళు ప్రియమైన వాళ్ళు అని చెప్తున్నారు. సో ఉదారా సర్వ ఏవైతే జ్ఞానీత్వాత్మైవ మే మతం అస్తి తస్సహి యుక్తాత్మా మామేవాన్ ఉత్తమాం గతిం. సో వీళ్ళంతా గొప్పవాళ్లే, కానీ జ్ఞాని మాత్రం నా ఆత్మస్వరూపుడే అని నా అభిప్రాయం. ఎందుకంటే అతడు నన్నే పరమగతిగా భావించి సేవిస్తాడు. అంటే ఇక అతని మనస్సులో భగవంతుడు తప్ప రెండవ ఆలోచన లేని స్థితికి వెళ్తాడు. అది ఆ రకంగా స్వయంగా ఎక్స్పీరియన్స్ చేస్తాడు ఆ జ్ఞానాన్ని. అంటే విజ్ఞానవంతుడు. ఏం చెప్పుకున్నాం? జ్ఞాన విజ్ఞాన యోగం ఈ చాప్టర్ పేరు. జ్ఞానం అంటే నాలెడ్జ్, విజ్ఞానం అంటే ఆ నాలెడ్జ్ని అనుభవపూర్వకంగా తెలుసుకోవటము, ఎక్స్పీరియన్స్ చేయటము అని చెప్పుకున్నాం. కాబట్టి ఎవరైతే ఇలా అనుభవపూర్వకంగా భగవంతుడి యొక్క ఆ తత్వాన్ని, ఆ సచ్చితానంద తత్వాన్ని తెలుసుకోగలుగుతారో అనుభవపూర్వకంగా, వాళ్ళు భగవంతుడు వాళ్ళని తన ఆత్మస్వరూపులనే భావిస్తున్నారు. ఎందుకు అంటే వాళ్ళు ఆ రకంగా భగవంతుణ్ణి
సేవించి వాళ్ళు ఆ స్థితికి వెళ్ళగలుగుతారు. కాబట్టి ఆ సచ్చిదానంద స్థితి తెలుసుకునే స్థితి వాళ్లకు వస్తుంది. ఇది ముఖ్య శ్లోకం. ఇప్పుడు ఈ శరణాగతి తత్వం, భగవంతుణ్ణి శరణు వేడటం, దానివల్ల ఉపయోగం ఏమిటి అదంతా కూడా ఇప్పటి వరకు చెప్పారు. దాంట్లో ఆ టాపిక్లో ఇది లాస్ట్ శ్లోక అన్నమాట. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మా సుదుర్లభ. బహూనాం జన్మనామంటే ఎన్నో జన్మల అంతం, అంటే ఎన్నో జన్మల తరువాత జ్ఞానవాన్ మాం ప్రపద్యతే, జ్ఞానులు నన్ను శరణు వేడుతారు. ఒక జ్ఞాని ఎన్నో జన్మల అనంతరం జ్ఞానులు నన్ను శరణు వేడుతారు. ఏమని? వాసుదేవ సర్వమితి, సమస్తం కూడా ఈ వాసుదేవుడే అని తెలుసుకుని సమహాత్మ, అలాంటి మహాత్ములు చాలా సుదుర్లభ, అంటే అంత ఈజీ కాదు, దుర్లభం, త్వరగా దొరకరు ఎక్కడా కూడా. అలాంటి మహాత్ములు ఎక్కడో ఒకరు ఉంటారు అని చెప్తున్నారు. సో బహూనాం జన్మనాం అంటే ఎన్నో జన్మల తర్వాత వాళ్ళ యొక్క పుణ్యంతో ఈ జ్ఞానులు నన్ను శరణు వేడి వాళ్ళు తెలుసుకుంటారు. ఈ సర్వము, జగత్తంతా కూడా వాసుదేవుడు, సర్వమయం, వాసుదేవమయం ఈ సర్వమంతా కూడా అనే జ్ఞానంతో నన్ను ఎన్నో జన్మల పుణ్యఫలంతో, ఎన్నో జన్మల తరువాత అనేక జన్మలలో ఆచరించిన పుణ్యకర్మల ఫలితంగా ఒక జ్ఞాని చివరికి జగత్తు సర్వము వాసుదేవమయం అనే జ్ఞానంతో నన్ను ఆశ్రయిస్తాడు. ఈ లోకంలో సమహాత్మ సుదుర్లభ, ఈ లోకంలో అలాంటి మహానుభావులు చాలా దుర్లభం, అంటే చాలా అరుదు, త్వరగా లభించరు, దొరకరు, కనిపించరు అని చెప్పి చాలా తక్కువ అని చెప్తున్నారు. సో ఈ శ్లోకాన్ని ప్రాక్టీస్ చేసే వాళ్ళు ఎవరైనా ఉంటే హ్యాండ్ రైజ్ చేయండి, ప్రాక్టీస్ చేద్దాము. సౌండ్ తక్కువగా ఉందంటున్నారు. ఇప్పుడు ఎలా ఉన్నదో బాగానే ఉంటే దయచేసి చెప్పండి. హరే కృష్ణ. హరే కృష్ణ. వంశీ ప్రభుజీ మీరు ప్రాక్టీస్ చేస్తారా? థ్యాంక్ యూ మాతాజీ. మాతాజీ మీరు ఒక చిన్న రిక్వెస్ట్, మీ బాగా అంటే క్లాస్ చాలా ఇంట్రెస్టింగ్ గా ఉంది. మీరు కొంత స్పీకర్ కొంచెం దగ్గర పెట్టుకుంటే మా అందరికి కొంచెం హెల్ప్ఫుల్గా. ఈ రిక్వెస్ట్ ప్లీజ్. పర్వాలేదు. ధన్యవాదాలు ప్రభుజీ. వినిపించినప్పుడు నాకు తెలియజేయండి, అలాగే చేద్దాం. ఓకే. హరే కృష్ణ. చదువుతున్నా నేను. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవః సర్వమితి సమహాత్మా సుదుర్లభః. వెరీ గుడ్. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ. సుగుణ మాతాజీ హరే కృష్ణ. హరే కృష్ణ మాతాజీ. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవః సర్వమితి సమహాత్మా సుదుర్లభః. వెరీ గుడ్. ఓకే. సో బహూనాం జన్మనాం అంతే, ఎన్నో జన్మల అంతం అంటే తరువాత జ్ఞానులు మాం జ్ఞానవాన్ మాం జ్ఞానులు మాం నన్ను ప్రపద్యతే శరణు వేడతారు. ఏమని? వాసుదేవ సర్వమితి, వాసుదేవుడే ఈ సర్వం జగత్తంతా కూడా అని. సా మహాత్మ, అటువంటి మహాత్ములు సుదుర్లభ అంటే దుర్లభం, త్వరగా దొరకరు అని చెప్తున్నారు. చాలా అరుదు అని. ఇక్కడ ఉదాహరణగా శుద్ధ భక్తులు చాలా అరుదు, అంటే అలాంటి జ్ఞానులు శుద్ధ భక్తులు అంటే
శుద్ధ భక్తులు అంటే ఏమిటి ఇంకా వివరంగా ముందు ముందు చూస్తాము. బట్ ప్రస్తుతానికి ఆ మాట గుర్తుంచుకోండి. ఇలాంటి శుద్ధ భక్తులు చాలా అరుదు అని ఉదాహరణగా ప్రభుపాదను చూపిస్తున్నారు. ఇలాంటి శుద్ధ భక్తులు కొందరు ఉన్నారు, వాళ్ళలో ఈయన కూడా ఒకరు. అందుకని ఇక్కడ మనం ప్రస్తుతం ఆయన చిత్రాన్ని ఇక్కడ చూస్తున్నాము. సో ఇక్కడ ఈ సౌజన్య మాతాజీ హరే కృష్ణ, మీరు చెప్తారా? హరే కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. బహూనాం జన్మనామంతే బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవః సర్వమితి వాసుదేవः సర్వమితి సమహాత్మాసు దుర్లభః. సమహాత్మాసు దుర్లభః. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. నెక్స్ట్ సాయి మాతాజీ హరే కృష్ణ. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవః సర్వమితి సమహాత్మాసు దుర్లభః. వెరీ గుడ్. హరే కృష్ణ మాతాజీ. సో అది హరే కృష్ణ. అది ఈ నెక్స్ట్ పోర్షన్లో అంటే ఆల్మోస్ట్ లాస్ట్ పోర్షన్లో కొన్ని 20 నుంచి 25 వరకు అది చూద్దాము. ఇది ఇంతకు ముందు కూడా చూసాం. అంటే భౌతిక వాంఛలతో మనం జ్ఞానాన్ని కోల్పోయిన వాళ్ళు సరే దేవతలను శరణజొచ్చి వాళ్ళ స్వభావ గుణాలు అనుసరించి ఆయా ప్రత్యేక పూజలను విధానాలను అనుసరిస్తారు అని చెప్తున్నారు. సో నేను అందరి హృదయాల్లో పరమాత్మ రూపంలో ఉంటాను, ఎవరైనా ఏ దేవతను పూజించినా సరే నేను వాళ్లకు ఆ దేవత మీద వాళ్లకున్న భక్తిని నేనే స్థిరం చేసి ఆ దేవతకు అతడు భక్తుడయ్యేటట్లు చేస్తాను. అంటే భగవంతుడు ఇక్కడ మనం అర్థం చేసుకోవాల్సింది ఏమిటంటే ఆదిదేవుడు. సో ఏ దేవతను మనం పూజించినా భగవంతుడిని పూజించినట్లు ఆయనే దానికి మనకు తగిన శ్రద్ధను భక్తిని కలిగించేది భగవంతుడే అని చెప్తున్నారు. అలాంటి శ్రద్ధతో అంటే భగవంతుడు మనకు ఇచ్చినటువంటి ఆ శ్రద్ధతో ఏ దేవతారాధన చేపట్టినా కూడా చేపట్టి వాళ్ళ కోరికలను తీర్చుకుంటూ ఉంటాం మనం. యూజువల్గా ఈ భూప్రపంచంలో మనకు కలిగేటటువంటి ఈ భౌతిక కోరికల కోసం మనం నార్మల్గా ప్రార్థనలు చేస్తూ ఉంటాము. కానీ ఆ దేవత మీద పూజ చేసే శ్రద్ధ కానీ ఆ భక్తి కానీ నిజానికి ఆ వరాలన్నీ కూడా నా చేతనే ఒసగబడుతున్నాయి అని చెప్తున్నారు. అంటే మనం అర్థం చేసుకోవాల్సిన ఒకటే మాట, భగవంతుడు ఆదిదేవుడు అని. సో ఇక్కడ ఇంకేం చెప్తున్నారంటే అంటే మనుష్యులు, దీనికి ఒక శ్లోకం ఉన్నది. అంటే మనుషులు దేవతలను పూజిస్తారు కానీ ఫలితాలు తాత్కాలికమైనవి. ఇది ఇంతకు ముందు కూడా చూసాం. సో అంటే టెంపరీ బెనిఫిట్స్ అంటే దాని అర్థం ఏమిటి? భౌతిక వాంఛల కోసం మనం పూజలు చేస్తూ ఉంటాం. అది కావాలి, ఇది జరగాలి, అది జరగాలి, ఆ ప్రమోషన్ రావాలి, ఈ బిజినెస్ బాగా ఉండాలి, మరి సంతానానికి ఒక వివాహం కావాలి. ఇలాంటివి సాధారణంగా మనం ప్రార్థన చేసేటప్పుడు ఇలాంటి విషయాలు కోరికలు కోరుతూ వాటి కోసం పూజలు అవి చేసుకుంటూ ఉంటాం. కానీ ఈ బెనిఫిట్స్ అన్నీ కూడా ఈ భౌతిక ప్రపంచంలో ఉన్నంతకాలమే ఇవి తాత్కాలికం. మరి పర్మనెంట్ బెనిఫిట్ ఒకటి కావాలి మనకి. ఏమిటంటే మళ్ళీ ఇలా పుడుతూ ఈ బాధలు పడకుండా విముక్తి అనేది సాధించాలి మరి. సో అలాంటి మోక్షం అనేది సాధించటానికి మనం ఏ రకంగా ప్రవర్తించాలి అనేది మనందరం కూడా చాలా వరకు మర్చిపోతూ ఉంటాము. సో ఇక్కడ పాయింట్ ఏమిటి అంటే మామూలుగా మనం మన భౌతిక ప్రపంచపు వాంఛలు తీర్చుకోవటం కోసం ఈ
కోరికలు తీర్చుకోవడం కోసం ప్రార్థిస్తూ ఉంటాము. మనకిష్ట దైవాలందరికీ రకరకాల దైవాలకు మనం పూజలు చేస్తూ ఉంటాం. ఏ దైవానికి పూజ చేసినా కానీ దేవతలను ఆరాధిస్తాం ఈ ఈ ఉద్దేశంతో. కాబట్టి దేవతలను ఆరాధించే వాళ్ళంతా కూడా దేవలోకానికి వెళ్తారు, మంచిదే. కానీ భగవంతుడి భక్తులు చివరకు నా ఉన్నత లోకానికే వస్తారు అని చెప్తున్నారు. అంటే మరి మోక్షం, ఫైనల్ మోక్షం వస్తుంది అని చెప్తున్నారు. సో ఇక్కడ పాయింట్ ఏమిటంటే ఈ భౌతిక వాంఛలకు లోబడి వాటి కోసమే కాదు, కనీసం పోనీ చేశాము, మనం ఫైనల్ మోక్షం ఏమిటి అనే దాని గురించి మనకు ఆలోచన ఉండాలి. ఈ హ్యూమన్ లైఫ్ వచ్చిన తర్వాత వేరే జాతులన్నిటికీ కూడా ఈ జ్ఞానం ఉండదు. కానీ మానవులకొక్కళ్ళకే ఈ జ్ఞానం ఉన్నది, మోక్ష సాధన తెచ్చుకోగల జ్ఞానం. కాబట్టి ఎక్కడో ఒకళ్ళకి తప్పితే సాధారణంగా మానవ జాతికే ఈ జ్ఞానం ఉన్నది. కాబట్టి మానవ జాతి వచ్చింది కాబట్టి మనకి జన్మ, మనం దాన్ని ఉపయోగించుకుని మోక్ష సాధనకు ప్రయత్నించాలి అని ఇక్కడ ఈ శ్లోకంలో ఉన్న అంతరార్థం అదనమాట. దేవలోకాలకు వెళ్తాము అని అంటే తాత్కాలిక లాభాలు వదిలేసి పర్మనెంట్ లాభాన్ని వెతుక్కోవాలి. అంటే పర్మనెంట్గా మనకి ఏది నిత్యమో సత్యమో అక్కడికి వెళ్ళటానికి ప్రయత్నించాలి అని దీని అర్థం. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మామబుద్ధయః పరం భావం అజానంతో మమావ్యయం అనుత్తమం. అవ్యక్తం వ్యక్తిమాపన్నం మన్యంతే మాం అబుద్ధయ అంటే నేను వ్యక్తం కాకుండా ఉన్నాను కాబట్టి, కనిపించకుండా ఉన్నాను కాబట్టి, అంటే అబుద్ధయ అల్పబుద్ధి ఉన్నవాళ్ళు నన్ను తెలుసుకోలేరు. అల్పబుద్ధి ఉన్నవాళ్ళు నా గురించి ఏమనుకుంటున్నారు? పరంభావం అజానంతో, నా యొక్క పరమభావం దివ్య భావాన్ని, నా దివ్య తత్వాన్ని తెలుసుకోలేక మమావ్యయం అనుత్తమం, నేను ఉత్తముడనని అవ్యయుడనని అంటే నాశనం లేనివాడనని వాళ్ళు తెలుసుకోలేకపోతున్నారు. కాబట్టి దీని అర్థం మళ్ళీ చూద్దాం. నన్ను సంపూర్ణంగా తెలియని ఈ బుద్ధి తక్కువగా ఉన్న వాళ్ళంతా కూడా నేను ఇంతకుముందు నిరాకారుడిగా ఉండి ఇప్పుడు ఈ రూపాన్ని పొందానని అనుకుంటున్నారు. సో వాళ్ళ యొక్క అల్ప జ్ఞానం కారణంగా నా ఉన్నత స్వభావం కానీ అవ్యయత అని వాళ్లకు అర్థం కావటం లేదు. నేను నా యొక్క పరంభావం కానీ ఉత్తమ తత్వం కానీ అవ్యయ తత్వం కానీ వాళ్లకు అజానంతో అర్థం కావడం లేదు అని చెప్తున్నారు. వేదాహం సమతీతాని వర్తమానాని చ అర్జున భవిష్యాణి చ భూతాని మాం తు వేదన కశ్చన. సో అర్జున, దేవాది దేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ కూడా నాకు తెలుసు, కానీ నన్ను ఏ ఒక్కడు కూడా తెలుసుకోవడం లేదు అని చెప్తున్నారు ఈ శ్లోకంలో. సో ఇక్కడ మళ్ళీ ఇది చూద్దాము. సో 26 నుంచి 30వ శ్లోకం వరకు మనం ఈ భౌతిక ప్రపంచపు భ్రాంతి, ఇంగ్లీష్లో డిల్యూజన్ అంటున్నారు, ఈ భ్రాంతి నుంచి భక్తిలోకి ఎలా వెళ్ళాలి అనేది ఇక్కడ చూస్తాం. సో లాస్ట్ శ్లోకాస్లో అది ఇప్పుడు చూస్తున్నాము. ఈ భౌతిక ప్రపంచ భ్రాంతి నుంచి మనం భగవంతుడి వైపు తిప్పటం అనేది ఇక్కడ చూస్తున్నాం. సో ఈ దేవాది దేవుడిగా భూత భవిష్యత్ వర్తమాన కాలాలకు సంబంధించిన జీవులందరూ నాకు తెలుసు, కానీ నేనెవరికి కూడా తెలియను అని చెప్తున్నారు. కోరికలు మరియు ద్వేషాల వల్ల జన్మించిన ద్వంద్వాలచే మోహితులై జీవులందరూ మోహంలోనే జన్మిస్తున్నారు. येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता భజంతే మాం దృఢవ్రత. సో పూర్వజన్మలోను ప్రస్తుత జన్మలోను భక్తితో వ్యవహరించే వ్యక్తులు వాళ్ళ
ఏషాం త్వంతగతం పాపం, వాళ్ళ పాపాలన్నీ కూడా నిర్మూలించబడి మాయ యొక్క తే ద్వంద్వమోహ నిర్ముక్త, ఈ ద్వంద్వాల నుంచి మోహాల నుంచి నిర్ముక్త విడుదలై విముక్తులై. ద్వంద్వాలంటే ఏమిటని చెప్పుకున్నాము, ఎవరైనా తెలిస్తే ద్వంద్వాలు దయచేసి చాట్ బాక్స్లో టైప్ చేయండి, ఎగ్జాంపుల్స్ కొన్ని టైప్ చేయండి. ద్వంద్వాలు అంటే ఆపోజిట్స్, అది చెప్తున్నాను. దానికి ఎగ్జాంపుల్స్ ఎవరికైనా తెలిస్తే కొన్ని ఆపోజిట్స్ టైప్ చేయండి చాట్ గ్రూప్లో. సో ఈ ద్వంద్వాల నుంచి మోహం నుంచి విముక్తులై భజంతే మాం దృఢవ్రత, నన్ను దృఢవ్రతులుగా అంటే మంచి స్ట్రాంగ్ డిటర్మినేషన్తో నన్ను భజిస్తారు, పూజిస్తారు అని చెప్తున్నారు. సో పూర్వజన్మలో ఈ జన్మలో భక్తితో వ్యవహరించినటువంటి వాళ్ళు వాళ్ళ పాపాత్మకమైన చర్యలన్నీ కూడా పూర్తిగా నిర్మూలించబడి మాయ యొక్క ద్వంద్వత్వం నుంచి వాళ్ళు విముక్తి పొంది నా సేవలో వాళ్ళు నిశ్చయంగా నిమగ్నమై ఉంటారు అని చెప్పి చెప్తున్నారు. ఆన్సర్స్ 2 వచ్చాయి, చూద్దాము. సుఖం దుఃఖం సుధీర్ ప్రభుజీ, వెరీ గుడ్. టీపీ చేదు, వెరీ గుడ్, అది కూడా గుడ్ ఎగ్జాంపుల్, వెరీ గుడ్. ఇంకెవరైనా ఏదైనా చెప్పగలిగితే టైప్ చేయండి, చూద్దాము. వృద్ధాప్యం మరియు మృత్యువుల నుండి ముక్తిని పొందుటకై యత్నించే బుద్ధిమంతులు భక్తియుక్త సేవతో నన్ను ఆశ్రయిస్తున్నారు. వృద్ధాప్యము మృత్యువుల నుంచి ముక్తినంటే ఎల్లప్పుడూ యవ్వనంతో ఉండటము, మృత్యువు లేకుండా ఈ భూప్రపంచంలోనే ఉండటం అని కాదు అర్థం ఇక్కడ. జన్మ మృత్యు జరా వ్యాధి అనేవి ఈ భౌతిక ప్రపంచంలో ఉన్న 4 బాధలు. ఏమిటి? పుట్టడం ఒక బాధ, మృత్యు సరే ఎలాగూ పోతాం అదొక బాధ, జర అంటే ఓల్డ్ ఏజ్ అదొక బాధ, వ్యాధి డిసీజ్ ఏదైనా జబ్బు వస్తే అదొక బాధ. సో ఈ 4 ఈ భౌతిక ప్రపంచానికి అటాచ్ అయి ఉన్నటువంటి బాధలు అన్నమాట. సో ఈ జన్మ మృత్యు జర వ్యాధికి బాధ నుంచి తప్పించుకోవటం అని అర్థం. అంతేకాని వృద్ధాప్యం నుంచి మృత్యు నుంచి విముక్తి అంటే ఎప్పటికీ ఇలా చిన్నవాళ్ళగానే ఉంటాము, ఎప్పటికీ చనిపోకుండా ఇలాగే ఉంటామని కాదు అర్థం. మోక్షాన్ని సంపాదిస్తాం, మళ్ళీ మళ్ళీ ఈ భూమి మీద పుట్టకుండా అని అర్థం. సో వృద్ధాప్యం మృత్యువులు ఈ బాధ నుంచి విముక్తిని పొందటానికి ప్రయత్నించే బుద్ధిమంతులు అంటే మోక్ష సాధనకు ప్రయత్నించే బుద్ధిమంతులు ఈ భక్తితో నన్ను ఆశ్రయిస్తున్నారు. మోక్షం కావాలనుకునే వాళ్ళు అంటే భక్తితో ఆశ్రయిస్తున్నారు. ఆధ్యాత్మిక కర్మల గూర్చి పూర్తిగా తెలిసిన వాళ్ళు అవటం చేత వాళ్ళు నిజంగా బ్రహ్మస్వరూపులై ఉన్నారు అని ఈ శ్లోకంలో చెప్తున్నారు. ఎగ్జాంపుల్స్ ఆఫ్ ద్వంద్వాస్ ఇంకా కొన్ని వచ్చాయి. శివలీల మాతాజీ, జననం మరణం అంటే ద్వంద్వాలంటే ఎక్కువ స్వభావం. జననం మరణం అనేది ఇక్కడ జరిగేది ఆపోజిట్స్ కరెక్టే. మనం బయటపడవలసిన ద్వంద్వాలు దేని నుంచి మనం సమానంగా ట్రీట్ చేయాలి. సరే పుట్టుక మరణం కూడా సమానంగా ట్రీట్ చేయాలి. సో ఆ రకంగా చూసినా అంటే మనం పుట్టడం పోవటం అయినా ఒకటే అవ్వాలి. అలాగే మన వాళ్ళు ఎవరైనా సరే పుట్టుక జననం సమానంగా చూసుకోవచ్చు అని కూడా అనుకోవచ్చు. ఆ స్థితి వస్తే నిజంగానే అదే ఫీలింగ్ ఉంటుంది. ధర్మం అధర్మం ఐఎమ్ నాట్ సో షూర్, న్యాయం అన్యాయం సరే అది మన పట్ల అంటే జనరల్ ఆపోజిట్స్ కాదు మనం అడిగేది. మనం ఆ స్థితప్రజ్ఞత స్థితికి వెళ్ళటానికి ఏ లక్షణాలు మనం సమంగా చూడాలి అనేది ఎక్కువ. గెలుపు ఓటమి అది కరెక్ట్. మనం గెలిచినా ఓడిపోయినా సరే ఒకే రకంగా ఉండగలుగుతాం. సుఖమైన దుఃఖమైన ఒకే రకంగా ఉండగలుగుతాం. ఇంకొక గుడ్ ఎగ్జాంపుల్, శత్రువునైనా మిత్రునైనా ఒకే రకంగా చూడగలుగుతాం. ఇంకొక గుడ్ ఎగ్జాంపుల్, గౌరవమైన అవమానమైన ఒకే రకంగా ఎఫెక్ట్ అవ్వకుండా ఉండగలుగుతాం. మరి ఇంకొకటి ప్రైజ్, ఎవరైనా పొగిడినా దూషించిన ఒకే రకంగా ఉండగలుగుతాం. ఇలాంటి ద్వంద్వాల నుంచి ఎవరైతే బయటపడతారో అంటే బయటపడటం అంటే ఇలాంటివి ఏది జరిగినా ఆపోజిట్స్ ఒకే రకంగా ఉండగలుగుతారో సమత్వంతో వాళ్ళు అని చెప్పి ఇక్కడ అర్థం అన్నమాట. సో అలాంటి ద్వంద్వాల నుంచి మోహం నుంచి విముక్తులయ్యి వాళ్ళు నా సేవలో నిశ్చయంగా నిమగ్నులై ఉంటారు. ఎవరు విముక్తులవుతారు ఈ ద్వంద్వాల నుంచి మోహం నుంచి? పూర్వజన్మలో ప్రస్తుత జన్మలో భక్తితో ఉన్నటువంటి వాళ్ళు అంటే ఎన్నో జన్మల నుంచి అంటే అలా భక్తి మార్గంలో వస్తూ ఉన్న వాళ్ళు
వాళ్ళు పాపాలన్నీ పూర్తిగా నిర్మూలించబడి ఈ ద్వంద్వత్వాల నుంచి బయటపడి, సో భక్తి మార్గంలో ఉన్నప్పుడు మనకి ఇది డెవలప్ అవుతుంది. ఏ స్థితి, ఏ పరిస్థితిలో అయినా సరే సమత్వంతో ఉండగలగటం అనే లక్షణాన్ని మనం డెవలప్ చేసుకుంటాం. అది ఇక్కడ మనం గ్రహించవలసిన పాయింట్. ఆ స్థితి వచ్చినప్పుడు మనం భక్తిలో నిశ్చయంగా స్థిరపడి ఆ ద్వంద్వత్వాలన్నీ కూడా సమంగా ట్రీట్ చేస్తూ ఉంటాము. ఆ స్థితి వచ్చినప్పుడు వాళ్ళు మోక్షానికి అర్హులవుతారు అని చెప్తున్నారు. సో ఇక్కడ లాస్ట్ శ్లోక సాధిభూతాదిదైవం మాం సాధియజ్ఞం చ ఏ విదుః ప్రయాణకాలేపి చ మాం తే విదుర్యుక్త చేతసః. సో సాధిభూతాది దైవం అంటే దేవాదిదేవుడినైన నన్ను సాధియజ్ఞం చయే విదుః, అలాగే అన్ని యజ్ఞాలకు కూడా అధిపతినైన నన్ను తెలుసుకుని ప్రయాణకాలే పిచ మాం అంటే ప్రయాణకాలం అంటే చివరి సమయంలో మాం నన్ను తే విదుర్యుక్త చేతసః వాళ్ళు చివరిలో కూడా నన్ను తెలుసుకుని ఉంటారు. అంటే దేవాదిదేవుడినైన నన్ను సమస్త జగత్తుకు, దేవతలకు, అన్ని యజ్ఞాలకు అధిపతినని తెలుసుకుని నా భావనలో ఉంటూ వాళ్ళు అంటే భగవంతుడిని ఆ రకంగా అర్థం చేసుకుంటూ వాళ్ళు భగవంతుడిలో యోగాలో స్థితులై ఉంటూ మరణ సమయంలో కూడా భగవంతుణ్ణి తెలుసుకుని ఉంటారు. అంటే లాస్ట్లో అలా ఎప్పుడూ ఉన్నప్పుడు మరణ సమయంలో కూడా, ఎందుకంటే మరణం ఎప్పుడు వస్తుందో మనందరికీ తెలియదు. ఇప్పుడు ఇక్కడ భీష్మ పితామహుని చూపిస్తున్నారు ఈ చిత్రంలో. ఆయన మరణం ఆయన ఎప్పుడు కావాలనుకుంటే అప్పుడు తెచ్చుకునే శక్తి ఆయనకు ఉన్నది కాబట్టి ఆయన తెలుసు. కానీ మామూలుగా అందరికీ ఏది అంతిమ సమయం అనేది తెలియదు కాబట్టి ఆ భావంలో ఉన్నవాళ్ళు ఎప్పుడైనా మరణ సమయంలో కూడా ఉంటారు కాబట్టి వాళ్ళు చివరిలో కూడా నన్ను తెలుసుకుని ఉంటారు అని చెప్తున్నారు. సో ఇక్కడ భీష్మ పితామహుడు మరి మరణ సమయంలో ఆయన ఉత్తరాయణం కోసం ఎదురు చూస్తూ విష్ణు సహస్రనామాన్ని జపిస్తూ భగవంతుడి కోసం వెయిట్ చేసి ఆయన చివరకు ఆయన ప్రాణాలు వదలటం జరిగింది. అది మనకి ఇక్కడ చూపిస్తున్నారు. సో హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. ఇంతటితో 7వ అధ్యాయం కంప్లీట్ చేశాము. రేపు 8వ అధ్యాయం